From the book of 2nd Chronicles 14 and verse 11. ఈ దినము బైబిల్ గ్రంథములో నుండి రెండవ దిన వృత్తాంతములు 14వ అధ్యాయము 11వ వచనాన్ని మనం చూద్దాం. So the main topic of my message is మరి నా వర్తమానం యొక్క ముఖ్య అంశం ఏమనగా it can be mighty or the weak. బలమైనటువంటి వారు కావచ్చు బలహీనులైన కావచ్చు. If you have strength నీకు బలం ఉన్నట్లయితే ఆర్ యు నో యు డోంట్ హావ్ స్ట్రెంగ్త్ నీకు బలము లేకపోయినా అండ్ హౌ ఇస్ యువర్ సిట్యుయేషన్ నీ పరిస్థితి ఏ రీతిగా ఉన్నది అండ్ దిస్ వర్స్ సేస్ లైక్ దిస్ ఈ వచనం ఈ రీతిగా సెలవిస్తుంది ఆసు క్రైడ్ అంటు ది లార్డ్ ఇస్ గాడ్ అండ్ సెడ్ లార్డ్ ఇట్ ఇస్ నథింగ్ విత్ థీ టు హెల్ప్ వెదర్ విత్ మెనీ ఆర్ విత్ దెం దట్ హావ్ నో పవర్ హెల్ప్ us ఓ లార్డ్ our గాడ్ ఫర్ వి రెస్ట్ ఆన్ థీ ఆసా తన దేవుడైన యెహోవాకు మొరపెట్టి యెహోవా విస్తారమైన సైన్యము చేతిలో ఓడిపోకుండా బలము లేని వారికి సహాయము చేయుటకు నీకన్నా ఎవరునూ లేరు When we read the Telugu translation mari telugu tarjumanu manam chadivinappudu and other translations migata tarjumalu chadivinappudu in telugu one part of the word is missing mari telugu bhashalo oka padamu oka bhagamu mari miss avutunnam here we see the king asa doing a prayer ikkada raja ainatvanti asa prarthistu unnadu he says lord you are able to strength who are weak prabhuva బలము లేని వారికి సహాయము చేయువాడవు నీవే బట్ ది యాక్చువల్ ట్రాన్స్లేషన్ సేస్ కానీ వాస్తవ తర్జుమా ఏం చెప్తుందంటే ఈవెన్ ఇఫ్ దేర్ ఆర్ మెనీ పీపుల్ అనేక మంది ఉన్నప్పటికీ ఈవెన్ ఇఫ్ దే ఆర్ స్ట్రాంగ్ పీపుల్ బలాజ్యులు ఉన్నప్పటికీ ఆర్ పీపుల్ హూ డోంట్ హ్యావ్ ఎనీ స్ట్రెంగ్త్ లేక బలము లేని వారు ఉన్నప్పటికీ ఫర్ ఎవ్రీవన్ ప్రతి ఒక్కరి కొరకు లార్డ్ యు ఆర్ ఏబుల్ టు స్ట్రెంగ్తన్ ప్రభువా నీవు బలము దయచేయుటకు సమర్థుడవు సో వాట్ ఈస్ ద మెసేజ్ టుడే ఈ దినము వర్తమానం ఏమిటి ఇఫ్ యు లుక్ అట్ దిస్ పోర్షన్ ఆఫ్ ద బైబిల్ ఈ లేఖన భాగములో బైబిల్లో మీరు చూసినట్లయితే ఆసా వాస్ ఏ గ్రేట్ king mari asa oka goppa raja ayunnadu he was a man who loved god with all his heart tana poorna hrudayamato devunni preminchetvanti vyakti and god was with him mari devudu ayintho paatu vellevaadu and he strengthened his kingdom ayina rajyanni devudu balaparchadu it says he had great men of great valor mari bible cheptundi ayinaku parakramashalulu todai unnaru he had a powerful army ayinaku balamainatvanti sainyam unnadi and his army were so pinpointed in using the spears and the bow and the dagger mari vaari oka sainyaniki aayudhamulu dallu eetalu mari kadgamulu vaadataniki naipunyata unnadi villulu vaadataniki naipunyata very perfect people in the army sainyamulo paripurnamainatvanti sainyamu balam unnadi though he had so much of strength inta balam unnapatiki there came a big army against him ayanaku virodhamuga goppa shatru samuhamu vachinadi army of Ethiopia Ethiopia sainyamu vachinadi it says they came with so much of a big army mari goppa sainya samuhamato asaku virodhamuga vacharu and what kind of army elanti sainyamu adi the bible says bible selavistu they had horses like the sand of the sea mari variki gurramulu isuka renu vale unnatluga raayabadi unnadi and the countless of people mari vishesha janamu unnadi lekkimpaleni sainya but one thing I was so much proud of this king mari oka vishayamu ee rajunu gurinchi nenu garvistu unanu we as christians have to know this mari christulamuga manam ee vishayanni telusukovali though the situation was contrary mari aa paristhithulu poorthiga bhinnamuga unnapatiki you know he was not at all afraid ye maatramo asa raju bayapadaledu why he was not afraid enduku raju bayapadaledu do you think because he had a very strong army goppa sainyam undi kabatti raju భయపడలేదా నో హీ నో ద పవర్ ఆఫ్ ది
ఎనిమి ఆల్సో కానీ శత్రువుకు ఎంత బలం ఉందో కూడా రాజుకు తెలుసు. హి న్యూ దట్ హి ఇస్ ద ఎనిమి దట్ ఇస్ కమింగ్ ఆపోజిట్ టు హిమ్ ఇస్ అ గ్రేట్ పవర్ఫుల్ ఆర్మీ. తనకు విరోధముగా వస్తున్నటువంటి శత్రు సమూహము చాలా బలమైన సైన్యం అని తెలుసు. బట్ యు నో వేర్ వాస్ హిస్ స్ట్రెంగ్త్. ఆయన బలం ఎక్కడుందో మీకు తెలుసా? హి గోస్ అండ్ ప్రేస్ టు గాడ్. ఆయన వెళ్లి దేవునికి ప్రార్థిస్తూ ఉన్నాడు. ద బైబిల్ సేస్ హి క్రైస్ టు గాడ్. మరి బైబిల్ సెలవిస్తుంది దేవునికి మొరపెట్టాడు. Now he said, Lord, it is for you to help. ప్రభువా ఇప్పుడు నీవు సహాయం చేయాలి. Even if I have strength, నాకు బలం ఉన్నప్పటికీ. Even if I don't have strength, నాకు బలము లేనప్పటికీ. My victory is because of you. నిన్ను బట్టి నాకు జయము. Not because of your name. నీ పేరును బట్టి కాదు. Because I will rest on you. నీ మీద నేను ఆనుకొని ఉన్నాను. Lord, in your name. నీ నామమున. What is he saying? ఏమంటున్నాడు ఆయన? Say in your name. నీ నామమున. In the Old Testament it was Jehovah. మరి పాత నిబంధనలో యెహోవా. One translation of the Bible says Lord Jehovah in your name. మరి ఒక తర్జుమాలో చెప్తుంది నీ దేవుడైనటువంటి యెహోవా. He says I am going against this multitude. మరి నీ నామాన్ని బట్టి ఈ యొక్క జనసమూహమునకు విరోధముగా వెళ్ళుచున్నాను. And Lord you are my God. నీవే మా దేవుడవు. You know at last he says. చివరిగా ఆయన అంటున్నాడు. Let no man prevails against thee. నరులు మాత్రము నీపైన జయం ఉందనియకుము. You know how we will pray. మనం ఎలా ప్రార్థిస్తామో తెలుసా? లార్డ్ స్ట్రెంగ్తన్ మీ. ప్రభువా నన్ను బలపరచు. లార్డ్ పీపుల్ ఆర్ కమింగ్ అగైన్స్ట్ మీ. ప్రజలు నాకు విరోధముగా వచ్చుచు ఉన్నారు. లెట్ మీ హావ్ విక్టరీ. నాకు జయము దయచేయి. బట్ ఆసా సేస్. ఆసా అంటున్నాడు. హి డిడ్ ఆస్క్ ఫర్ హిస్ విక్టరీ. ఆయన జయము కొరకు ఆయన అడగలేదు. హి సెడ్ లెట్ ద ఎనిమీ నాట్ ప్రివైల్ అగైన్స్ట్ యు. ఆయన అంటున్నాడు నరమాత్రులు నీపైన జయం ఉందనియకుము. లెట్ దెం నాట్ కమ్ అగైన్స్ట్ యు గాడ్. నీకు విరోధముగా రానికుండా చేయమని ప్రార్థిస్తూ ఉన్నాడు. Now the battle is not between men and men. గమనించండి ఇక్కడ యుద్ధము మనుషులకు మనుషుల మధ్య కాదండి. Now between whom? ఎవరికి? It is between God and people. దేవునికి ప్రజలకు విరోధముగా యుద్ధము. Now you know who will win. ఎవరు గెలుస్తారో మీకు తెలుసు. Who will win? ఎవరు గెలుస్తారో మీకు తెలుసు. And the whole army in the whole world stand against God. ఈ లోకములో ఉన్న సైన్యమంతా కూడా కలిపిన దేవునికి విరోధముగా నిలబడగలరా? Why we fail sometimes? మరి కొన్నిసార్లు మనము we fail. మనం ఓడిపోతాం. Why we fail? ఎందుకు విఫలమవుతాం? In so many things we fail. అనేక విషయాల్లో మనం విఫలమవుతాం. Because we think it's all me. ఎల్లప్పుడు మనం ఏమనుకుంటామంటే ఎందుకు మనం విఫలమవుతామంటే నేను అనుకుంటాం. లెట్ మీ హావ్ విక్టరీ. మనము జయము పొందుదాము గాక. ఐ షుడ్ నాట్ బి పుట్ టు షేమ్. నేను ప్రజలకు అవమానం పొందనీయకూడదు. అండ్ సో మెనీ కైండ్స్ ఆఫ్ థాట్స్ దట్ ఈస్ సరౌండింగ్ అవర్ పర్సనల్ ఇమేజ్. మన వ్యక్తిగతమైనటువంటి వ్యక్తిగతానికి విరోధముగా అనేక విషయాలు ఆలోచనలు వస్తూ ఉన్నాయి. బట్ ఇఫ్ వి స్టార్ట్ గ్లోరిఫైయింగ్ గాడ్. మరి మనం ఎప్పుడైతే దేవుని మహిమపరచడం ప్రారంభిస్తామో. అండ్ హి సేస్ ఐ విల్ రెస్ట్ ఇన్ యు గాడ్. ప్రభువా నీ మీద నేను ఆనుకొని ఉంటాను ప్రభువా. అండ్ యు లీడ్ us. నీవు మమ్మల్ని నడిపించు. అండ్ వి విల్ కమ్. మరి మేము వస్తాము. అండ్ వి విల్ గో ఇన్ యువర్ నేమ్. నీ నామమున మేము బయలుదేరి వెళ్తాం. అండ్ యు ఆర్ అవర్ గాడ్. మన దేవుడు. లెట్ యువర్స్ బి ద విక్టరీ. నీ కే జయము పొందును గాక. ద మోర్ అండ్ మోర్ యు సబ్మిట్ యువర్ లైఫ్ టు గాడ్. నీ జీవితాన్ని ఎంతగా నీవు దేవునికి సమర్పిస్తావో. అండ్ మోర్ అండ్ మోర్ యు డిపెండ్ ఆన్ గాడ్. దేవుని మీద నీవు ఎంతగా ఆధారపడతావో. అండ్ ద మోర్ అండ్ మోర్ యు ఎగ్జాల్ట్ గాడ్. దేవుని నీవు ఎంతగా హెచ్చిస్తావో. యు నో ఇట్ బికమ్స్ గాడ్స్ రెస్పాన్సిబిలిటీ. అది దేవుని బాధ్యతగా మారిపోతుందండి. అండ్ హి విల్ టేక్ కేర్ ఆఫ్ ది సిట్యుయేషన్. ఆ పరిస్థితులను ఆయన తన స్వాధీనంలో తీసుకుని. And if you read continuously, మరి అధ్యాయం అంతా కూడా మీరు చదివినట్లయితే, it says the Lord smote the Ethiopians. దేవుడు ఇథియోపియను హతము చేసెను. Before Asa. మరి ఆసా ఎదుట. If you want to get victory, నీకు నీ జయము పొందాలనుకుంటే, God should be with you. దేవుడు నీకు తోడుగా ఉండాలి. God should be in front of you. దేవుడు నీ ఎదుట ఉండాలి. And when you get the victory, నీకు జయము పొందినప్పుడు, and here it says Asa got the victory. ఇక్కడ వ్రాయబడింది ఆసా జయము పొందాడు. And what did Asa get?
asa em pondukunnadu. Not just the victory. Kevalamu jayamu maatrame kaadu. He got lot of riches. Mari chaala aishwaryani pondukunnadu. He got honor. Mari ghanatanu pondukunnadu. A big loot of gold, silver, camel, sheep, goat and everything. Vendi bangaramulu, ontelu, mari gurramulanu. And all kinds of things you can find in the battlefield. Mari ivanni kuda yuddhabhoomilo manamu chudagalamu. In the Old Testament. Paata nibandhanalo. So what does we see in the Bible? Bible lo manam em chustunnam. The book of First Chronicles. Mari modati dinavruttantamulo. 29th chapter. 29th adhyayamo. 12th verse. 12th vachanamo. The last words of King David. Mari Davidi yokka chivari maatalu. He says both riches and honor. Aishwaryamunu goppatanamunu. Come from you, Lord. Nee valana kaluguno. And you are the one who reigneth over all. Neevu samastamunu yeluvadavu. And in your hand is power and might. Balamunu parakramu nee yokka vashamuna unnavi. And in your hand it is to make great. Neevu andariki balamichuvadu hechinchuvadavu. And give strength unto all. Mari balamunu mari dayacheyvadavu. See, we all read Bible. మనమందరము బైబిల్ చదువుతామండి. హౌ మెనీ ఆఫ్ యు రీడ్ బైబిల్? ఎంతమంది బైబిల్ చదువుతాం? ఐ రియల్లీ లవ్ ద వర్డ్ ఆఫ్ గాడ్. నేను నిజంగా దేవుని వాక్యాన్ని అమితముగా ప్రేమిస్తాను. ఐ డోంట్ నో హౌ మెనీ టైమ్స్ ఐ హవ్ రెడ్ ద బైబిల్. నేను పూర్తిగా బైబిల్ ఎన్ని పర్యాయములు చదివానో నాకు జ్ఞాపకం లేదు. ఎవ్రీ టైమ్ ఐ రీడ్. కానీ ప్రతిసారి నేను చదివినప్పుడు ఐ యామ్ సో ఎక్సైటెడ్. నేను ఎంతగానో ఆనందభరితుడను అవుతాను. వెన్ ఐ వాస్ రీడింగ్ దిస్ యెస్టర్డే. మరి నిన్నటి దినం నేను ఇది చదువుతూ ఉన్నప్పుడు మేబీ ఐ హవ్ రెడ్ దిస్ సమ్ 100 టైమ్స్. బహుశా నేను 100 సార్లు ఈ వచనాన్ని చదివి ఉండవచ్చు. బట్ ఐ వాస్ రీడింగ్ దిస్. నేను ఇది చదివినప్పుడు అండ్ ఐ నోటెడ్ డౌన్. అది నేను రాసుకున్నాను. వాట్ ఆల్ ఇస్ దేర్ ఇన్ దిస్ వర్స్. ఈ వచనంలో ఏమేమి రాయబడి ఉన్నాయి? కింగ్ డేవిడ్ సేస్. రాజైన దావీదు అంటున్నాడు. ఫస్ట్ హి సేస్ రిచెస్. ఐశ్వర్యము. హానర్. గొప్పతనము. అండ్ ద పవర్. మరి బలము. And might. Parakramamu. And he says to make us great. Mari goppavariga chestunnantunnadu. And to strengthen us all. Manalanu balaparustunnantunnadu. What all God can give us? Devudu manaki emi ivvagaladu? Are you running behind riches? Mari aishwaryam koraku nivu parigettutunnava? Are you running behind name and fame? Mari peru prakhyatala koraku praakulaadutunnava? Are you fighting for power and might? Mari adhikaramu koraku balamu koraku nivu parigettunnava potlaadutunnava? You want to become a great man. Goppa vaadigani avvalanukuntunava? You want to have great strength in your life. Nee jeevithamlo goppa balamunu kaligi undalanukuntunava? I will tell you a very easy step. Oka suluvainatvanti margamu niku nenu cheptanu. Just blindly follow God. Guddiga devuni vembadinchu. Just follow God. Devuni vembadinchu. Walk in his ways. Mari ayana margamulo naduvu. Please him. Ayanu santoshapettu. And always serve him. Nee ellappudu ayanu sevinchu. Worship him. Aaradhinchu. And all your breath and all your talks, let it be surrounded God. Nee oka swasa nee jeevitham anta kuda devuniki samarpinchi devuni chuttune unchu. When you are doing that, mari neevu aa reethiga chestu, God will fight your battle. Mari devudu nee pakshamga yuddham aadutadu. Riches will come in search of you. Aishwaryam nenu vetukuntu vastundi. I am not saying riches will fall from the sky. Mari nenu cheptunna aakasham nunchi payana oodi padtanu nenu cheppatledu. No, ledandi, that is wrong teaching. Adi tappudu bodandi. God will give you the wisdom. Devudu gnanam ఇస్తాడు. గాడ్ విల్ గివ్ యు ద నాలెడ్జ్. దేవుడు నీకు మరి తెలివిని ఇస్తాడు. హౌ టు డు యువర్ బిజినెస్. నీ వ్యాపారాన్ని ఏ రీతిగా చేయాలో తెలివిని ఇస్తాడు. హౌ టు టాక్ టు పీపుల్. ప్రజలతో ఏ రీతిగా మాట్లాడాలో నేర్పిస్తాడు. హౌ టు స్టడీ. ఎలా పఠించాలో నేర్చుకో చదువుకోవాలో నేర్పిస్తాడు. హౌ టు రైట్ యువర్ ఎగ్జామ్. నీ పరీక్షలు ఏ రీతిగా రాయాలో నేర్పిస్తాడు. హౌ టు వాక్ ఇన్ యువర్ డైలీ లైఫ్. నీ అనుదిన జీవితంలో ఎలా నడవాలో నేర్పిస్తాడు. అండ్ వాట్ టు డు ఇన్ యువర్ మ్యారీడ్ లైఫ్. నీ వివాహ దాంపత్య జీవితంలో ఎలా ఏం చేయాలో నేర్పిస్తాడు. అండ్ హౌ టు హ్యాండిల్ ద కాల్స్ సమ్ చిల్డ్రన్. మరి నీ మరి మాట విన్నటువంటి పిల్లల విషయంలో ఏ రీతిగా నడుచుకోవాలో నేర్పిస్తాడు. అండ్ ఆల్ ద ఇష్యూస్ ఇన్ యువర్ లైఫ్. నీ జీవితంలో ప్రతి విషయంలో కూడా. ఐ టెల్ యు వన్ థింగ్. ఒక విషయాన్ని నేను మీకు తెలియజేస్తా. ఐ టెల్ దిస్ ఇన్ ఇంగ్లీష్. నేను ఇంగ్లీష్ లో ఆంగ్లంలో చెప్తాను. యు ట్రైడ్ ఎవ్రీథింగ్ ఇన్ ద వరల్డ్. ఈ లోకంలో అన్ని నీవు ప్రయత్నం చేసి ఉండవచ్చు. బట్ నౌ ట్రై గాడ్. ఇప్పుడు దేవుణ్ణి ప్రయత్నం చేయి. You tried everything in the world. ఈ లోకములో అన్ని నీవు ప్రయత్నం చేసావు. Everything is a failure. అన్ని కూడా విఫలమయ్యాయి. But once
కానీ ఒక్కసారి ట్రై గాడ్ దేవుని ప్రయత్నం చేయి. ఇఫ్ యు టేస్ట్ అండ్ సీ దట్ గాడ్ ఇస్ గుడ్ యెహోవా ఉత్తములని రుచి చూచి తెలుసుకున్నట్లయితే అండ్ యు విల్ నెవర్ లీవ్ హిమ్ ఫర్ ఎనీథింగ్ ఇన్ దిస్ వరల్డ్ ఈ లోకములో ఎన్నడూ ఆయనను నీవు ఏదికు దేటి కొరకు విడిచిపెట్టవు. టుడే మార్నింగ్ సంబడీ వాస్ కామెంటింగ్ ఇన్ మై ఫేస్బుక్ మరి ఈ ఉదయకాలం ఎవరో ఫేస్బుక్ లో కామెంట్స్ రాశారు. యు నో దేర్ వర్ థౌసండ్స్ ఆఫ్ పీపుల్ హూ వర్ రియల్లీ అప్రిషియేటింగ్ మరి వేల కొలది ప్రజలు నన్ను మెచ్చుకుంటూ ఉన్నారు. Almost some 16,000 people have seen the post. Mari aa yoka post nu 16,000 mandi mari veekshinchar. And one person started a negative comment. Oka vyakti mari pratikoolamainatvanti vyakhyalu chesadu. It was little bit difficult for me to read that. Mari adi chadavatam koncha na kashtam ayyindi. It was not against my preaching. Na bodhaku viruddhamaina comment kada. They cannot comment on what I speak. Mari nenu maatladetvanti bodha gurinchi vaalu comment cheyaleru. But he had a problem with woman preaching. Aithe streelu prasanginchadu ayanaku oka pedda samasya. You know what I wrote him? మరి ఏం రాశానో తెలుసా? I said you say 1000 things. నీవు 1000 విషయాలు చెప్పినా. I said I know that the Lord has called me. ప్రభు నన్ను పిలిచాడని నాకు తెలుసు. I said nothing can stop me from talking about God. దేవుని గురించి మాట్లాడకుండా నన్ను ఏది ఆపలేదు. Nothing can stop me. ఏది నన్ను ఆపలేదు. Until and unless God stops me. దేవుడు నన్ను ఆపితే తప్ప ఎవరు నన్ను ఆపలేరు. ఈవెన్ టుడే మార్నింగ్ ఐ వాస్ ప్రేయింగ్. ఈ ఉదయకాలం నేను ప్రార్థించాను. ఈవెన్ ఓన్లీ వన్ థింగ్ ఐ ఆస్క్ గాడ్. దేవుణ్ణి ఒకే ఒక విషయం అడిగాను. ఐ సెడ్ లార్డ్ టిల్ ద లాస్ట్ బ్రెత్ ఐ హావ్ ఇన్ మై నోస్ట్రిల్. ప్రభువా నా యొక్క ఊపిరిలో ఆఖరి శ్వాస వరకు ఐ వాంట్ ఓన్లీ వన్ థింగ్. ఒకే ఒక విషయం నాకు కావాలి. ఐ వాంట్ టు జస్ట్ ప్రీచ్ యువర్ గాస్పెల్. నీ సువార్తను మాత్రమే నేను ప్రకటించాలి. ఐ వాంట్ టు సర్వ్ యు టిల్ ద లాస్ట్ మినిట్ ఆఫ్ మై లైఫ్. జీవితము ఆఖరి క్షణం వరకు నిన్ను సేవించాలి ప్రభు. దట్ ఇస్ మై ఓన్లీ డిజైర్. అదే నా ఆశ, అదే మాత్రమే. షాల్ వి క్లాప్ అవర్ హ్యాండ్స్ అండ్ గివ్ గ్లోరీ టు గాడ్. చప్పట్లు కొట్టి మనం దేవుని మహిమపరుస్తామా? యు నో వై? ఎందుకో తెలుసా? యు థింక్ ఐ యామ్ గెట్టింగ్ సంథింగ్ బిగ్ అవుట్ ఆఫ్ ఇట్? You think I am getting something big out of preaching? Mari prasanginchu dwara naku edo goppa goppa dorukutunnayi anukuntunara? Not exactly. Mari vastavaniki adi kaadandi. The real truth is, నిజమైనటువంటి సత్యం ఏమిటంటే, ఐ హావ్ సీన్ హౌ బిగ్ గాడ్ ఐ యామ్ సేవింగ్. నేను సేవించుచున్నటువంటి దేవుడు ఎంత గొప్ప దేవుడో నేను చూచాను. హిస్ ఎ మైటీ గాడ్. ఆయన బలమైన శక్తివంతుడైన దేవుడు. హిస్ ఎ పవర్ఫుల్ గాడ్. ఆయన బలమైన దేవుడు. అబౌవ్ ఎవ్రీథింగ్, అన్నిటికంటే, హిస్ ఎ లవింగ్ గాడ్. ప్రేమ కలిగిన దేవుడు. హిస్ ఎ లవింగ్ గాడ్. ప్రేమ కలిగిన దేవుడు. హల్లెలూయా. హల్లెలూయా. అండ్ యాస్ హి వాస్ మెడిటేటింగ్ దిస్ బైబిల్ పోర్షన్, ఈ యొక్క లేఖన భాగాన్ని బైబిల్లో నేను ధ్యానిస్తూ ఉన్నాను. సో వాట్ కైండ్ ఆఫ్ స్ట్రెంగ్త్ వి నీడ్? మనకు ఎలాంటి బలం అవసరమో. ఇట్ సేస్ ఇఫ్ ఈవెన్ ఇఫ్ యు హావ్ స్ట్రెంగ్త్, మరి నీకు బలం ఉన్నప్పటికీ, యు నీడ్ గాడ్. దేవుడు నీకు అవసరం. ఈవెన్ ఇఫ్ యు డోంట్ హావ్ స్ట్రెంగ్త్, బలము లేనప్పటికీ, యు నీడ్ గాడ్. అయినా దేవుడు అవసరం. Yesterday was saying, నిన్నటి దినం నేను చెప్పాను, if you are very weak, నీవు చాలా బలహీనంగా ఉంటే, go to God and ask for strength. దేవుని యొద్దకు వెళ్లి బలాన్ని అడుగు. But if you think you are very powerful and very mighty and have strength and everything you have so much, నీకు చాలా బలము శక్తి ఉన్నది అని నీవు అనుకుంటే, go and surrender it to God. వెళ్లి అది దేవునికి సమర్పించు. God is not interested in the pride of men. దేవుడు మనుషుల యొక్క గర్వాన్ని బట్టి ఆయన ఏమాత్రం లెక్క పెట్టట్లేదు. The Bible says, బైబిల్ సెలవిస్తుంది, Psalm 33 and 17, మరి కీర్తనలు 33:17 లో సెలవిస్తుంది, A horse is a vain thing for safety, neither shall he deliver anyone by his great strength. రక్షించుటకు గుర్రము అక్కడకు రాదు, అది దాని విశేష బలము చేత మనుషులను తప్పింపజాలదు. ఇన్ సామ్ 147:10, మరి కీర్తనలు 147వ కీర్తన 10వ వచనములో, హి సేస్ హి డిలైటెడ్ నాట్ ఇన్ ద స్ట్రెంగ్త్ ఆఫ్ ద హార్స్, గుర్రముల బలమునందు ఆయన సంతోషించడు. హి టేకెట్ నాట్ ప్లెజర్ ఇన్ ద లెగ్స్ ఆఫ్ మ్యాన్, నరుల కాలిసత్వ యందు ఆయన ఆనందించడు. వాట్ డస్ దిస్ వర్స్ మీన్? ఈ వచనం యొక్క భావం ఏమిటి? హావ్ యు సీన్ హార్సెస్? మీరు గుర్రాలను చూసారా? యు నో ద స్ట్రెంగ్త్ ఇన్ ద లెగ్స్ ఆఫ్ ద హార్స్ ఇస్ వెరీ స్ట్రాంగ్. గుర్రం యొక్క కాళ్ళలో చాలా బలం ఉంటుందండి. ఎ ఫ్యూ ఇయర్స్ బ్యాక్ వి యాజ్ ఎ ఫ్యామిలీ వెంట్ టు జమ్మూ కాశ్మీర్. మరి కొన్ని సంవత్సరాల క్రితం మేము కుటుంబ సమేతముగా జమ్మూ కాశ్మీర్ కు వెళ్ళాం. వి డిడ్ మీటింగ్స్ ఆల్సో.
అక్కడ మేము సభలను ఏర్పాటు చేసాము. అండ్ ఫినిషింగ్ ద మీటింగ్, కూడికలు అయిపోయిన తర్వాత, అండ్ వి వాంటెడ్ టు క్లైమ్ దట్ మౌంటైన్, ఆ యొక్క కొండని మేము ఎక్కాలని ఆశపడ్డాం. అండ్ టిల్ place there is roads, mari kontha stalam varaku road margam unnadi, and after that there is no road, aa tarvata road e ledu, so there are so many horses there, akkada aneka gurralu unnai, and some people said oh climb this horses, mari kontha mandi annaru gurralu nekkandi, and you can go round the mountain and come back, aa konda chuttu meeru velli tirigi raavach annaru, it's all full of snow, adi poorthiga manchu tho nindukunna prantham, and first time my children are climbing the horse. మొదటిసారి నా పిల్లలు గుర్రములు ఎక్కుతున్నారు. అండ్ మై సెకండ్ డాటర్ ఇస్ వెరీ వెరీ అఫ్రైడ్. మరి రెండవ కుమార్తె చాలా భయపడినది. నాట్ నౌ, ఇప్పుడు కాదండి. దిస్ స్టోరీ ఇస్ లాంగ్ బ్యాక్. ఈ కథ సంఘటన చాలా సంవత్సరాల క్రితం జరిగింది. సామ్ వాస్ ఆల్సో వెరీ స్మాల్ బాయ్. అప్పుడు సామ్ కూడా చాలా చిన్న పిల్లవాడిగా ఉన్నాడు. అండ్ ఆల్ ద 3 చిల్డ్రన్ గాట్ ఇన్ వన్ ఈచ్ వన్ వన్ హార్స్. మరి ముగ్గురు పిల్లలు ఒక్కొక్క గుర్రం మీద ఎక్కారు. ఈవెన్ ఐ గాట్ అప్. నేను కూడా ఒక గుర్రాన్ని ఎక్కాను. అండ్ యాస్ ద హార్సెస్ వాస్ గోయింగ్, ఆ గుర్రములు వెళ్ళుచు ఉండగా, యు నో హౌ మచ్ వాస్ ద పాసేజ్, మరి ఆ యొక్క మార్గం ఎంత తిన్నగా ఉందో తెలుసా? మేబీ దిస్ మచ్ ఆఫ్ దిస్ పుల్పిట్, దట్స్ ఆల్. ఈ పుల్పిట్ ఉన్నంత చాలా ఇరుకు మార్గం అది. అండ్ వెన్ వి సిట్ ఇన్ ద హార్స్, గుర్రం మీద కూర్చున్నప్పుడు, అండ్ లుక్ టు ద రైట్ సైడ్, కుడి ప్రక్కన చూచినప్పుడు, యు నో ఇఫ్ ద హార్స్ స్లిప్ అండ్ ఫాల్, మరి ఒకవేళ గుర్రము మరి కింద పడిపోతే, that's all, not even a piece of the bone, yemukallo okka yemuka kuda migaladandi, it was such a deep valley, adi chaala lothainatvanti loya, you know that horse was not at all afraid, aa gurraniki maatramo e maatramo bhayam ledu, and it was just walking, అది నడుస్తూ ఉంది, అండ్ వన్ స్టోన్ రోల్స్ డౌన్, మరి ఆ యొక్క రోడ్ దిగినప్పుడు, నో వన్ స్టోన్ ద పాత్ రోల్స్ డౌన్, ఆ యొక్క మార్గములో ఒక రాయి దొరికినప్పుడు, మై చిల్డ్రన్ యూస్ టు షౌట్, మరి మా పిల్లలు భయపడి కేకలు వేసే, మై డాటర్ ఫ్రమ్ విమెన్ సే మమ్మీ, నా కుమార్తె కేకలు వేసింది మమ్మీ అని, యు నో ద హార్స్ కీపర్ సెడ్, మరి ఆ గుర్రపు సవారీ చేసే వారు అన్నారు, హి సెడ్ డోంట్ వరీ, భయపడొద్దండి, దిస్ ఇస్ ఎ వెరీ స్ట్రాంగ్ హార్స్, ఇది చాలా బలమైన గుర్రము, టిల్ నౌ ఇట్ హస్ నాట్ డ్రాప్డ్ ఎనీవన్ డౌన్, ఇప్పటి వరకు ఒక్కరిని కూడా అది కింద పడేయలేదు, ద హార్స్ ఇస్ ఎ గ్రేట్ ప్రైడ్ ఇన్ ఇట్స్ లెగ్స్, మరి గుర్రానికి చాలా బలము తన కాళ్ళలో ఉంటుంది. I have heard from the old people, that is my grandma and my mother talking like this, mari maa yokka ammamma maa talli garu ee rithiga maatladevaru. I studied in the village for 2 years, nenu gramamulo 2 samvatsaralu mari paathashallo chadukunnanu, in my 9th and 10th class, 9th 10th taragathullo, and 11th 12th also I studied, but I was put in a hostel, 11th 12th class lo kuda taragathulu kuda chadukunnanu gaani hostel lo undi chadukunnanu, myself and brother Judson in the same village, మరి నేను జడ్సనయ్య గారు ఒకే గ్రామానికి చెందిన వారు. But he was not there when I was studying. నేను చదువుకునేటప్పుడు ఆయన అక్కడ లేరు. Don't think about something else now. ఇప్పుడు మీరు వేరే విషయాలు ఆలోచన చేయవద్దు. And when I was studying there, నేను అక్కడ చదువుతూ ఉన్నప్పుడు, you know there were so many girls in that village. ఆ గ్రామంలో అనేక మంది అమ్మాయిలు ఉన్నారు. And there was one of my cousin sister also. అక్కడ నా యొక్క cousin సహోదరి ఉన్న సిస్టర్. And she was not that very beautiful. మరి అంత అందముగా ఉన్నటువంటి ఆమె కాదు. Compared to her I was very beautiful. ఆమెను పోల్చి చూస్తే నేను కొంచెం అందంగానే ఉన్నాను. But always you know, కానీ ఎల్లప్పుడు మీరు చూడండి, she will stand before the mirror, ఆమె అద్దం ఎదురు నిలబడేది, and she'll be always talking about her hair, ఆమె తల వెంట్రుకల గురించి మాట్లాడేది, and so many other things, ఇంకా అనేక విషయాల గురించి మాట్లాడేది, and my grandma will say, నా యొక్క అమ్మమ్మగా చెప్పేది, in Tamil she will say, తమిళ భాషలో చెప్పేది, you know God did not give 2 horns for the horse, మరి దేవుడు గుర్రానికి 2 కొమ్ములను ఇవ్వలేదు. You understand it? మీకు అర్థమవుతుందా? When you see the horse walking, గుర్రము నడుస్తున్నప్పుడు మీరు గమనించినట్లయితే, the walk itself will be a such a pride. ఆ నడకే చాలా గర్వ కారణంగా ఉంటుంది. So the olden days people used to say, పాత దినాల్లో ప్రజలు చెప్పుకునేవారు, see that is why God did not give 2 horns. అందుకే దేవుడు 2 కొమ్ములు ఇవ్వలేదు గుర్రానికి. He only had horns. మరి గుర్రానికి if it had horns, mari kommulu unnatlayite, it will say I am mighty than the elephant, mari
గుర్రం చెప్పేది నేను ఏనుగు కంటే చాలా బలం కలిగినటువంటి. లుక్ అట్ ది ఎలిఫెంట్. మరి ఏనుగును చూడండి. ఇట్ ఈస్ సచ్ ఎ బిగ్ అనిమల్. మరి చాలా పెద్ద జంతువు అది. ఇట్ కెన్ జస్ట్ పుల్ ఆఫ్ ఎ బిగ్ tree with its trunk. తన యొక్క తొండితో మొత్తం చెట్టుని కింద పడవేయగలదు. But it has a big trunk also. మరి తనకి పెద్ద ట్రంక్ ఉన్నది. Horn also. మరి కొమ్ములు ఉన్నాయి. And why it is not the king of the forest? ఎందుకు ఆయన మరి ఏనుగు అరణ్యానికి రాజుగా లేకపోయింది? You know, yes, lion that is even very smaller than the elephant. ఏనుగు కంటే చిన్నదిగా ఉన్నటువంటి సింహము just can walk in front or back of the lion. మరి back or front, మరి వెనుక గాని ముందు గాని నడవగలదు. With his just one blow it can kill an animal. ఒక్క అడుగు వేసి దాడి చేస్తే ఏ జంతువునైనా చంపివేయగలదు. And the sound of this lion, ఈ యొక్క సింహము యొక్క శబ్దము, and all the animals in the forest will run here and there. అరణ్యములో ఉన్న జంతువులన్నీ కూడా సింహము గర్జించినప్పుడు ఆ శబ్దాన్ని గర్జనను వింటాయి. God has done everything perfect. దేవుడు అన్ని కూడా పరిపూర్ణముగా సృష్టించాడు. Look at yourself. నీ వైపు నిన్ను నువ్వే చూసుకో. You have some weakness? నీకు కొన్ని బలహీనతలు ఉన్నాయా? God knows that will keep you humble. దేవుడు అవి నిన్ను సాత్వికుడిగా సాత్వికురాలిగా ఉంచగలదని నమ్ము. You have too much strength in something? ఏదన్నా ఒక విషయంలో నీకు చాలా బలం ఉన్నట్లయితే. బట్ వేర్ ఈస్ ద వీక్నెస్? నీ బలహీనత ఎక్కడ ఉన్నది? టుడే ఐ యామ్ నాట్ టాకింగ్ జస్ట్ అబౌట్ ద ఫిజికల్ స్ట్రెంగ్త్. ఈ రోజు కేవలం నేను శారీరక బలముల గురించి మాట్లాడట్లేదు. సమ్ ఆర్ ఫిజికల్లీ వెరీ స్ట్రాంగ్. కొంతమంది శారీరకంగా చాలా బలముగా ఉన్నారు. బట్ లుక్ అట్ దేర్ స్పిరిట్. కానీ ఆత్మలో చూడండి. అండ్ సీ దేర్ సోల్. వారి మరి మనస్సును ఆత్మను గమనించండి. అండ్ దే బికమ్ సో అప్సెట్ ఫర్ వెరీ సిల్లీ థింగ్స్. చిన్న చిన్న విషయాల్లో ఆత్మలో చాలా కురిగిపోతారు. ఎ ఫ్యూ ఇయర్స్ బ్యాక్, కొన్ని సంవత్సరాల క్రితం, వి హాడ్ టు టాక్ టు ఎ మిలిటరీ మ్యాన్. ఒక మరి సైన్యపు వ్యక్తితోటి, సైన్యంలో ఉన్న సైనికుడితో మాట్లాడాలి. హి హాడ్ ఎ వెరీ బిగ్ పొజిషన్ ఇన్ మిలిటరీ. సైన్యములో గొప్ప అధికారిగా ఉంటున్నాడు ఆ వ్యక్తి. యు నో, బట్ వెన్ వి వెంట్ అండ్ స్టేడ్ ఇన్ హిస్ హౌస్, మేము వెళ్ళి ఆయన ఇంటిలో మేము ఉన్నప్పుడు, వి సా దట్ మిలిటరీ మ్యాన్ వాస్ నాట్ స్లీపింగ్ ఆల్ నైట్. మరి ఆ సైన్యపు అధికారి రాత్రంతా కూడా నిద్రపోకుండా ఉండడం మేము గమనించాం. నెక్స్ట్ డే మార్నింగ్ వి ఆస్క్డ్ వై యు ఆర్ నాట్ స్లీపింగ్. మేము మరుసటి ఉదయం మేము అడిగాము, ఎందుకు నీవు నిద్రపోవట్లేదు? You know what he said? ఆయన ఏం చెప్పాడు తెలుసా? He said, I'm very afraid. నేను చాలా భయపడుతున్నాను. I'm so afraid. నాకు చాలా భయం వేస్తుంది. Because my son used to get fits. ఎందుకంటే నా కుమారుకి మూర్ఛ వ్యాధి వస్తుంది, ఫిట్స్ వస్తున్నాయి. And it doesn't come daily. అది మరి అనుదినం రావట్లేదు. Sometime it may come. అది ఎప్పుడో ఒకసారి వస్తుంది. I'm very afraid it may come in the sleep. మరి నిద్రలో వస్తుందేమో నాకు చాలా భయం వేస్తుంది. And he says, all night I'm sitting beside my son. నా కుమారుని ప్రక్కన రాత్రంతా నేను కూర్చొని ఉంటున్నాను. He's a mighty man in the army. ఆ సైన్యములో చాలా బలమైనటువంటి వ్యక్తి. Maybe it's very easy for him to handle a gun. మరి తుపాకీని పేల్చుట చాలా సులభం ఆయనకి. Maybe he can kill his enemies very easily. శత్రువులను చాలా సులభంగా హతమార్చవచ్చు. But how is he? ఆయన ఎలా ఉన్నాడు? Though he is very powerful in his body. మరి శారీరకంగా చాలా బలం ఉన్నప్పటికీ. But inside. కానీ లోపల. He is very weak. చాలా బలహీనుడుగా ఉన్నాడు. He is not strong. ఆయన బలముగా లేడు. His eyes were so red. ఆయన కళ్ళన్న కూడా ఎర్రగా ఉన్నాయి. He has not slept for so many days. అనేక దినాలుగా ఆయన నిద్రపోలేదు. We can say it is the love of a father. మరి చెప్పవచ్చు మనం తండ్రి ప్రేమ అంత గొప్పగా ఉంటుందని చెప్పవచ్చు. Yes, it is true. అది వాస్తవమే. But on the other side, మరొక ప్రక్క, he is very weak person. చాలా బలహీనమైన వ్యక్తి ఆయన. A very weak person. చాలా బలహీనమైన వ్యక్తి. Look at a person called Samson in the Bible. బైబిల్లో సంసోను అనేటువంటి వ్యక్తిని చూడండి. And sometime I used to think he was very height and very good personality. మరి కొన్నిసార్లు నేను అనుకునేవాడిని చాలా మరి పొడువాటి వ్యక్తి, బలాజ్జుడు అని అనుకునేవాడిని. We went to Jerusalem a few years back. కొన్ని సంవత్సరాల క్రితం మేము యెరూషలేములకు వెళ్ళాం. And as we were walking through a small street where there were shopping centers, మేము ఒక చిన్న వీధిలో, దుకాణాలు కలిగినటువంటి వీధిలో మేము నడుస్తూ ఉన్నప్పుడు, and everyone was walking speed. మరి ప్రతి ఒక్కరు కూడా వేగంగా నడుస్తూ ఉన్నారు. I am a little bit weak person. మరి నేను చిన్న మరి బలహీనురాలను. I was walking slowly behind. నేను మెల్లగా నడుస్తున్నాను వెనుక.
Suddenly I saw there were no shops in one place. Oka sthalamalo akada ye maatram dukan lenattu gamanincha. And it was a big hollow place. Akada chaala mari khaliga unnatvanti sthalamo. And I just peeped into that place and saw. Aa guntulo nen thongi chuchinappudu. I said, what is here? Ikkada em undannan. And I saw some paintings. Akada mari kuri paintings chusanu. And I saw so many pillars had fallen down. Akada aneka sthambamalu kooli povatanu nen chuchanu. And in the one part of that wall, aka godamlo goda bhagamlo oka prakka, or we can say it was like a cave, oka guhalaga undani cheppavachu. And there was a big painting. Akada oka pedda painting undi. You know what it was? Adi ento telusa? It is written Samson. Akada rayabadindi Samsonu. And this was the place where he held the pillars and shook the pillars. Mari aa sthalamlo Samsonu nilabadi aa yoka sthambamulanu kadilinchinatvanti sthalamu. And it is written about the his history. Ayana charitra gurinchi akkada rayabadi unnadi. And what the history says? Charitra em cheptundi? He was not a very tall man. Ana chaala podugaati vyakti kaadu. He was not a mighty army man. Ana balamainatvanti sainyamulona vyakti kaadu. He was a ordinary young man. Ayana samanyamainatvanti yavanasthudu. But what was the reason behind his strength? Ayana balam yokka venuka daginatvanti satya rahasyam emiti? He was anointed with the Holy Spirit. Athudu parishuddhaatma cheta అభిషేకించబడిన వ్యక్తి. And he was not having the strength all the time. మరి ఎల్లప్పుడూ ఆయన బలము కలిగినటువంటి వ్యక్తి కాదు. How did he kill a lion? మరి సింహాన్ని ఎలా చంపగలిగాడు? Just with his two hands. రెండు చేతులతో చంపగలిగాడు. He cannot kill even a sheep with the two hands. మనం రెండు చేతులతో గొర్రెను కూడా చంపలేము. He killed the lion with his two hands. తన రెండు చేతులతో సింహాన్ని చంపివేశాడు. Just one man he killed thousands of people. ఒక వ్యక్తి వేలాది మంది హతమార్చాడు. Today you see in so many stories, in movies and everything. ఈ దినాల్లో మనం అనేక కథల్లో చలనచిత్రాల్లో మనం చూస్తాం. Do you watch movies? మీరు చలనచిత్రాలు చూస్తారా? Because I say this, don't think Sister Preetha Judson daily sitting and watching movie. నేను ఇది చెప్తున్నాను కాబట్టి సిస్టర్ డాక్టర్ ప్రీతా జడ్సన్ గారు ప్రతి దినము మరి మూవీస్ చూస్తారనుకోవద్దు. I had watched long time back with my family. మరి నా కుటుంబంతో నేను చాలా కాలం క్రితం నేను చూచాను. Then I used to see, and when some person makes one 10 people to fall down or do something, oh, people will be clapping, whistling and so much of sound. ఆ యొక్క చలనచిత్రంలో మనం చూసినట్లయితే ఒక్క వ్యక్తి 10 మందిని కొట్టి పడేస్తూ ఉంటాడు, ప్రజలందరూ కూడా చప్పట్లు కొట్టి. And I thought it was real. మరి అది నేను వాస్తవం అనుకున్నాను. And once we saw a movie shooting taking place. ఒకసారి మరి మూవీ షూటింగ్ జరుగుతున్నప్పుడు మేము చూసాం. And that was not real. అది వాస్తవం కాదన్నప్పుడు తెలిసింది. That movie things was not real. ఆ చలనచిత్రంలో కనపడేవన్నీ కూడా వాస్తవం కాదని తెలుసుకున్నాం. It is all just acting. అది కేవలం నటన మాత్రమే. They really not beating anyone at all. వాస్తవానికి ఎవర్ని వారు కొట్టట్లేదు. And when I thought about the Bible. మరి బైబిల్ గురించి నేను ఆలోచన చేసినప్పుడు. Just one man. ఒక వ్యక్తి. Just he had the bone of a donkey. మరి గాడిద యొక్క దవడ ఎముక కలిగి ఉన్నాడు. Just the jaw bone. మరి దవడ ఎముక కలిగి ఉన్నాడు. With that he killed thousands of people. ఆ ఎముక తోటి వేల మందిని చంపివేశాడు. Is it possible for us today? అది మనకి ఈ దినం సాధ్యమా? No. లేదండి. It was not because of the jaw. అది దవడ ఎముకలో ఉన్న బలము కాదు. Not because of the strength in his muscles. తన యొక్క మరి కండరాల్లో ఉన్నటువంటి బలము కాదు. Because it was of the Holy Spirit and fire. అది పరిశుద్ధాత్మ అగ్నిలో ఉన్న బలము. But this man. ఈ వ్యక్తి. Though he had a spirit of God so powerful in him. దేవుని ఆత్మ తనలో బలముగా ఉన్నప్పటికీ. He was very weak in his soul. Tana aatmalo chaala balahinudiga unnadu. He was very weak. Chaala balahinanga unnadu. Very often he fell to temptation. Aneka paryayamulu shodhanlo padipoyadu. And at last we see. Chivariga manam chustam. When one woman started to talk to him. Oka stree ayantho maatladutu unnappudu. Once and twice and again she was nagging him. Mari oka sari rendo sari moodo sari maatladutu unnappudu. It is written he even lost hope. Hope to live. Mari jeevinchadaniki em maatramo aasha ledu, aasha kolipoyadu. He said my soul is so much distressed. Naa yokka aatmalo nenu entagano krungi unnanu. He became so distressed. Chaala krungipoyadu. At last he broke the covenant with God. Chivariga devunito unna nibandhananu aayana mari tenchi vesadu.
Do you know your weakness? మరి నీ యొక్క బలహీనత ఏంటో నీకు తెలుసా? I'll tell you one thing. ఒక విషయాన్ని నీకు తెలియజేస్తా. First thing we need to know about our own selves. మన గురించి మొట్టమొదటిగా మనం తెలుసుకోవాలి. You know where the enemy will attack? శత్రు ఎక్కడ దాడి చేస్తాడో తెలుసా? He will use your weakness. నీ బలహీనతను వాడు వాడుకుంటాడు. The Bible says, Bible selavistundi, when a strong man balamainatvanti vyakti keeps a hold of his house mari tana eka aayudhamunu darinchukoni aayudhamunu darinchukoni and when he is keeping his house mari tana aayudham darinchukoni unnappudu and it's all safe mari anni shemanga untundi but more powerful man కాని ఎప్పుడు బలమైన వ్యక్తిగా ఉంటాడంటే ఇంకా బలవంతుడు ఇంకా బలవంతుడుగా ఉంటాడు కమ్ అండ్ ఫాల్ ఆన్ హిమ్ మరి ఆయన మీదకి పడినప్పుడు అండ్ హి విల్ ఓవర్టేక్ హిమ్ వాడిని జయిస్తాడు వాట్ ఇస్ దిస్ ఏంటిది సీ యు మే బి స్ట్రాంగ్ ఇన్ సో మెనీ థింగ్స్ ఇన్ యువర్ లైఫ్ నీ జీవితంలో అనేక విషయాల్లో నీవు చాలా బలవంతుడిగా ఉండవచ్చు మేబీ దేర్ ఇస్ సంథింగ్ ఎ వీక్నెస్ ఏదన్నా బలహీనత నీలో ఉంటే ఇఫ్ ద పర్సన్ ఇస్ హావింగ్ ఎన్ అడిక్షన్ ఆఫ్ సిగరెట్ ఒకవేళ మరి పొగ త్రాగుటకు సిగరెట్ తాగుటకు బానిసై ఉన్నట్లయితే అండ్ దట్ వీక్నెస్ ఇస్ ద స్ట్రెంగ్త్ ఆఫ్ ది ఎనిమీ ఆ బలహీనత శత్రువుకు మరి దాడి చేయడానికి సరిపోతుందండి ఇఫ్ యు ఆర్ ఎ డ్రంకర్డ్ ఒకవేళ నీవు త్రాగుబోతువైతే దట్ డ్రంకర్నెస్ ఇస్ ద స్ట్రెంగ్త్ ఆఫ్ ది ఎనిమీ ఆ త్రాగుబోతుతనమే శత్రువుకు నీ బలహీనత అండ్ దట్ ఇస్ యువర్ వీక్నెస్ అది నీ బలహీనత అండ్ ద విమెన్ పార్ట్ And the women I'm telling steel gurinchi nen cheptunna what can be our weakness mana balahinata emiti sometimes a small thing or a small words can trigger your anger mari chinna chinna vishayallo mana kopaanni reputayi suddenly we get anger ventane kopam chestundi cannot control it mari em matram control cheskom that is our weakness adhe mana balahinata identify your weakness మీ యొక్క బలహీనతను గుర్తించు ఇఫ్ యు డోంట్ నో యువర్ వీక్నెస్ నీ బలహీనత ఏమిటో నీకు తెలియకపోతే అండ్ ఇఫ్ యు కెనాట్ ఓవర్కమ్ ఇట్ అది దానిని నీవు జయించకపోతే వన్ డే ఒక దినము ద ఎనిమీ శత్రువు విల్ టేక్ ఓవర్ నిన్ను జయిస్తాడు అండ్ సమ్ పీపుల్ కొంతమంది దే ఆర్ వెరీ వీక్ ఇన్ దేర్ మౌత్ దట్ ఇస్ దేర్ టాక్స్ వారి యొక్క మరి మాట విషయంలో నోరు విషయంలో చాలా బలహీనులుగా ఉంటారు ఐ కాల్ ఇట్ లూజ్ టాక్స్ మరి మరి వ్యర్థముగా పనికిరాని మాటలు మాట్లాడతారు అంటారు యు నో వాట్ ఇస్ దట్ లూజ్ టాక్స్ ఆయొక్క మరి వ్యర్థమైనటువంటి మాటలు ఏంటో తెలుసా ఎవరీ వాట్ ఎవర్ కమ్స్ టు దేర్ మౌత్ కీప్ ఆన్ టాకింగ్ నోటికి వచ్చినట్టు నోటికి ఏమొస్తే అది మాట్లాడుతూ ఉంటారు ఈవెన్ ఐ డు దట్ అండ్ యు డు దట్ మరి నేను చేస్తాను మీరు కూడా చేస్తారు యు మే ఆస్క్ హౌ ఐ కెన్ డెలివరెన్స్ ఫ్రమ్ దిస్ మరి దీని నుంచి ఎలా విడుదల పొందాలని అడగవచ్చు వెన్ యు సిట్ ఇన్ ద ప్రెసెన్స్ ఆఫ్ గాడ్ దేవుని సన్నిధానంలో నీవు కూర్చున్నప్పుడు యు స్టార్ట్ ఆస్కింగ్ దేవుని అడగడం ప్రారంభించు లార్డ్ హెల్ప్ మీ ఇన్ మై వీక్నెస్ ప్రభువా నా బలహీనతలో నీవు నాకు సహాయము చేయి హెల్ప్ మీ ఇన్ మై వీక్నెస్ నా బలహీనతలో నీవు సహాయము చేయి అండ్ హి విల్ హెల్ప్ యు ఆయన నీకు తప్పక సహాయం చేస్తాడు దేర్ వేర్ టైమ్స్ ఇన్ మై లైఫ్ నా జీవితంలో కొన్ని పర్యాయములు సమ్ వర్డ్స్ విల్ కమ్ టు ద టిప్ ఆఫ్ మై టంగ్ మరి నా నాలుక అంచుల వరకు కొన్ని మాటలొస్తాయి సమ్ వర్డ్స్ విల్ కమ్ నా మాటలొస్తాయి ఐ విల్ బి అబౌట్ టు టెల్ ఇట్ అవుట్ అది మాట్లాడడానికి సిద్ధపడుతున్న సమయములో బట్ సంథింగ్ విల్ స్టాప్ మీ ఏదో నన్ను ఆపివేస్తుంది సే స్టాప్ ఇట్ ఆపివేయ అంటుంది డోంట్ టాక్ మాట్లాడవద్దు యు నో హు ఇస్ టెల్లింగ్ దిస్ ఎవరు చెప్తున్నారు తెలుసా ఇట్ ఇస్ ద హోలీ స్పిరిట్ దట్ డ్వెల్స్ ఇన్ యు నాలో ఉన్న పరిశుద్ధాత్ముడే నన్ను ఆపమని చెప్తున్నాడు గడిగ చాపలు కొట్టి ప్రభువును మహిమపరచండి హల్లెలూయా హల్లెలూయా వాట్ కెన్ రియల్లీ ఫిల్టర్ యువర్ లైఫ్ నీ యొక్క జీవితాన్ని జల్లెడి పట్టగలదు నిన్ను చక్కగా నడిపించగలిగింది ఏంటంటే ఇట్ ఇస్ ఓన్లీ It's the presence of God. దేవుని సన్నిధి మాత్రమే నిన్ను నడిపించును. How you can get it? ఎలా నీవు పొందుకోగలవు నాట్ లిసనింగ్ మెసేజెస్ వర్తమానం వినుట ద్వారా కాదు నాట్ సీయింగ్ యూట్యూబ్ మరి యూట్యూబ్ ను చూచుట ద్వారా కాదు నాట్ జస్ట్ సిట్టింగ్ అండ్ లిసనింగ్ సమ్ సాంగ్స్ ఏదో ఒక వీ కూర్చొని పాటలు వినుట ద్వారా కాదు జస్ట్ సిట్టింగ్ ఇన్ ద ప్రెసెన్స్ ఆఫ్ గాడ్ అండ్ టాకింగ్ టు హిమ్ అండ్ ప్రేయింగ్ దేవుని సన్నిధానంలో కూర్చొని ఆయనకు ప్రార్థించి ఆయనతో మాట్లాడుట ద్వారా ద బైబిల్ క్లియర్లీ సేస్ బైబిల్ స్పష్టంగా చెబుతుంది దోస్ హూ ఆర్ ఇన్ డార్క్నెస్ చీకటిలో ఉన్నటువంటి వారు ఇఫ్ they come out to light mari velugulonike varu praveshinchinatlayite the darkness is exposed mari aa oka chikati
ప్రదర్శించబడుతుంది. అండ్ దట్ డార్క్నెస్ విల్ గో అవే అండ్ ఇట్ విల్ బికమ్ లైట్. ఆ వెలుగు వెలి మరి చీకటి వెళ్ళిపోయి వెలుగుగా ప్రకాశిస్తుంది. బట్ యు స్టార్ట్ కీపింగ్ అండ్ హైడింగ్ యువర్ డార్క్నెస్. నీ యొక్క చీకటిని దాపెట్టుకొని నీవు దాచుకుంటే. బట్ వి డోంట్ వి ఆర్ సో ఇగ్నరెంట్ దట్ వి డోంట్ నో దట్ గాడ్ ఇస్ అవేర్ ఆఫ్ ఎవ్రీథింగ్ ఇన్ అవర్ లైఫ్. మన జీవితంలో మనం ఎంత నిర్లక్ష్యంగా ఉంటామంటే దేవునికి మన జీవితాన్ని పూర్తిగా తెలియదు అనుకున్నట్లుగా ప్రవర్తిస్తాం. డోంట్ యు నో దట్ గాడ్ నోస్ ఎవ్రీథింగ్ ఇన్ యువర్ లైఫ్. నీ జీవితంలో ప్రతి విషయము దేవునికి తెలుసని నీకు తెలియదా? నాట్ జస్ట్ యువర్ వాట్ యు డు అవుట్సైడ్. బయటికి కనపడే వాటి మాత్రమే కాదు, ఇన్సైడ్ దట్ ఇస్ యువర్ ఇన్నర్ థాట్స్. నీ హృదయ అంతరేంద్రియములు, నీ ఆలోచనలు, అండ్ ఆల్ యువర్ డే డ్రీమ్స్, నీ పగటి కలలు. పగటి కలలు తెలుసా? All your day dreams, నీ పగటి కలలన్నీ కూడా, and every fear in your heart, నీ హృదయంలో ఉన్న ప్రతి భయము, and every lust in your heart, నీలో ఉన్నటువంటి ప్రతి శరీర సంబంధమైనటువంటి ఆశలు, every anger in your heart, నీ హృదయంలో ఉన్న ప్రతి కోపము. One day I was talking to a servant of God. ఒక దినం నేను ఒక దైవ సేవకునితో మాట్లాడుతున్నా. God is using him in powerfully. దేవుడు ఆయనను బలంగా వాడుకొనుచు ఉన్నాడు. You know what he told me? ఆయన నాతో ఏం చెప్పాడు తెలుసా? He was sharing something that happened in his church or family. మరి ఆయన సంఘములో కుటుంబంలో జరిగిన సంఘటనతో పంచుకుంటున్నాడు. And he said in those days, ఆయన చెప్పాడు ఆ దినాల్లో, people used to fear me. ప్రజలు నాకు భయపడేవారు. Even if they see me in the street, they are so afraid. మరి వీధిలో నన్ను చూసినట్లయితే వారు భయపడేటువంటి వారు అని చెప్పు. But today, కానీ ఈ దినం, I am a pastor. ఈ దినం నేను ఒక సంఘ కాపరి. I am a servant of God. ఈ దినం నేను దేవుని సేవకుడిని. I changed so much. నేను ఎంతగానో మార్పు చెందాను. And he said, ఆయన అన్నాడు, if only I am a old man. మరి ఇప్పుడు నేను వృద్ధుణ్ణి మాత్రమే. I wish I can break him and I can crush him and all that he was talking. ఆయన మాట్లాడుతున్నటువంటి మాటలు అన్ని కూడా నాకు చాలా కష్టం అనిపించింది. ఆయన కొట్టి తొక్కివేయాలనిపించింది. No, he said, I want to crush that enemy. Mari shatru nenu tokkivelanu. I stopped that pastor. Nena kaapani aapamannanu. I said, you already did it. Mari nee mundugane chesavu. Then he said, how come sister? Ela sister gar ela sadhyamaindi? I said, you did not beat him. నీవు ఆయనను కొట్టలేదు. యూ డి నాట్ స్కోల్డ్ హిమ్. మరి నీవు మందలించలేదు. బట్ డీప్ విత్ ఇన్ యు యు హాడ్ ద డిజైర్. నీలో చాలా ఆశ ఉన్నది. యు సెడ్ యు చేంజ్డ్. నీవు అన్నావు మారిపోయావు అన్నావు. బట్ ఇన్ ది ఇన్నర్, కానీ లోపల, యు విష్ దట్ యు వేర్ ఎ ఓల్డ్ మ్యాన్. నీవు పాత స్వభావం కలిగిన వ్యక్తిగా ఉండాలని ఆశపడ్డావు. ఓ పీపుల్ షుడ్ ఫియర్ మీ. ప్రజలు నాకు భయపడాలనుకుంటున్నావు. దట్ ఇస్ నాట్ ఎ డెడ్. మరి అది మంచిది కాదు. Examine yourself. ninnu neevu pariksha chesko. Maybe outside we are very strong. Baitiki neevu chaala balanga unnavu. Maybe you say that you are very strong in the Lord. Prabhulo nenu chaala balanga unnavu ani anukuntunnavu. But what is your weakness? Nee balahinata emiti? There is no need to go and tell everyone in the world. Ee lokamlo unna prathi okkariki velli nee balahinata emito cheppalsina avasaram ledhu. When you know your weakness. Nee balahinata emito neevu telusukunnappudu. Your mobile phone can be your weakness. Nee chethilo unna mobile phone నీకు వీక్నెస్ గా బలహీనతగా ఉండవచ్చు. ఆల్వేస్ వాచింగ్ ద టీవీ కెన్ బి యువర్ వీక్నెస్. ఎల్లప్పుడు మరి టీవీని చూచుట నీ బలహీనత ఉండవచ్చు. ఆల్వేస్ ఆన్ ద ఇంటర్నెట్ కెన్ బి యువర్ వీక్నెస్. ఎల్లప్పుడు ఇంటర్నెట్ మరి వీక్షిస్తుంటే అది నీ బలహీనత ఉండవచ్చు. యువర్ సీక్రెట్ లైఫ్ కెన్ బి యువర్ వీక్నెస్. నీ రహస్య జీవితము నీ బలహీనత అయి ఉండవచ్చు. సమ్ థింగ్స్ ఆర్ నాట్ ఎంటైర్లీ రాంగ్. కొన్ని విషయాలు పూర్తిగా చెడు కాదండి, తప్పు కాదండి. మొబైల్ ఇస్ నాట్ రాంగ్. మరి మొబైల్ వాడుట తప్పు కాదు. టీవీ ఇస్ నాట్ రాంగ్. టీవీ చూచుట తప్పు కాదు. అండ్ వాచింగ్ యూట్యూబ్ ఇస్ నాట్ రాంగ్. యూట్యూబ్ చూచుట తప్పు కాదు. యూజింగ్ ది టెక్నాలజీస్ ఇస్ నాట్ రాంగ్. సాంకేతిక పరిజ్ఞానము వాడుట తప్పు కాదు. బట్ ఓన్లీ వన్ క్వశ్చన్. ఒకే ఒక ప్రశ్న. ఆర్ యు హావింగ్ పవర్ ఓవర్ ఇట్ ఆర్ does all that have control over you? Aa vastuvula meeda neeku aadhipathyam unnada lekapothe aa vastuvulu nee meeda aadhipathyam chalaisthunaya? You understood? Meeku ardham avutunda? Is the mobile ruling your life? Mobile nee jeevithaanni eluthuvunda? TV ruling your life? TV nee jeevithaanni eluthuvunda? You cannot switch off your TV at all? Mari TVni em maatramo aapalekapothunnava? Then you are weak. నీవు అప్పుడు బలహీనుడవు. యు కెనాట్ వాక్ అవుట్ ఆఫ్ సమ్ కన్వర్సేషన్. మరి ఏదో సంభాషణ నుండి నీవు బయటికి రాలేకపోతున్నావా? యు ఆర్ వీక్. నీవు బలహీనుడవు. యు కంటిన్యూస్లీ కీప్ ఆన్ ఫాలింగ్ అండ్ ఫాలింగ్ అండ్ ఫాలింగ్ ఇన్ ద సేమ్ ప్రాబ్లమ్. మరి అదే సమస్యలో అనేక పర్యాయములు నీవు పడిపోతూ ఉన్నావు, పడిపోతూ ఉన్నావు, పడిపోతూ ఉన్నావు. యు ఆర్ వీక్.
నీవు బలహీనుడవు. ఆస్క్ ద హెల్ప్ ఆఫ్ గాడ్, దేవుని సహాయమును వేడుకో. ఆస్క్ ద హెల్ప్ ఆఫ్ గాడ్, దేవుని సహాయము కొరకు వేడుకో. అండ్ సమ్ టైమ్ ఇన్ యువర్ లైఫ్ గాడ్ విల్ స్పీక్ టు యు. మరి నీ జీవితంలో ఏదో ఒక సమయంలో దేవుడు మాట్లాడతాడు. హి విల్ సే స్విచ్ ఆఫ్. మరి ఆయన అంటాడు ఆపివేయి. దట్ టైమ్ స్విచ్ ఇట్ ఆఫ్. ఆపివేయి దాన్ని. When God say walk out, mari devudu bayatiki rammannappudu walk out, bayatiki ra. He said disconnect this friendship, mari ee snehanni tenchi veskomannappudu disconnected, snehanni tenchi vesi. But if you continue without hearing the voice of God, devuni swaranni vintu kuda neevu alaksham chesi ni ishtanusaranga pravartisthe, you are responsible for your own failure, mari nee oka otamiki vifalaniki neeve baadhyata vahinchali. So it is weakness is not just in the physical strength, kevalam balahinata ante shariramlo maatrame kaadu. It is in you, neelo unna balahinata. It is within you, neelo daagi unna balahinata. So identify your weakness, nee balahinata emito gurtinchu. Whatever is dominating you in this world, ee lokamlo nee meedhi edi aadhipathyam chalaisthundo, bring it down under your feet, adi nee kaalakrindaku tokki teeskonra. Have control over it, dani meedha neevu swaadhina parchuko. And you should rule and have dominion over everything that is in this world, ee lokamlo unna prati dani meedha neevu elali aadhipathyam kaligi unda. The only control that you should have above you, nee meedho okade okadi elali edante, it is only God, devudu maatrame ni elali. It is only God, devudu maatrame. Clap your hands and give glory to God. Chappatlu kotti devuni mahima parusa. Ask God to come in your life, devuni nee jeevithamloniki rammani adugu. Ask God to talk to you, prabhulato maatladamani adugu. Just this preaching is not enough for God to talk to you, devudu maatladadaniki ee prasangamu saripodandi. It is just a simple clue that I am giving you, nenu kevalam oka mari chitka మాత్రమే నేను ఇస్తున్నాను. When God speaks, దేవుడు మాట్లాడితే, it is marvelous, అది చాలా అద్భుతమండి. When God strengthens, దేవుడు బలపరిచినప్పుడు, it is so powerful, అది చాలా శక్తివంతమైనది. He can strengthen the weakest person in this world, ఈ లోకములో అందరికంటే బలహీనమైనటువంటి వారిని కూడా ఆయన బలపరచగలడు. There were so many days, అనేక దినాలు, ఐ యూస్ టు సే ఐ యామ్ వీక్, ఐ యామ్ వీక్, ఐ యామ్ వీక్, నేను బలహీనురాలను బలహీనురాలను చెప్తుండేదాన్ని. వన్ డే గాడ్ స్పోక్ టు మీ, ఒక దినం దేవుడు నాతో మాట్లాడాడు. సే స్టాప్ సేయింగ్ ఆల్ దట్, మరి అది అలా చెప్పడం మానివేయి. హి సేస్ start telling I am strong, nenu balavanturalanu cheppadam prarambhinchu. Stop say, start saying that I am healed, nenu swasthata pondukunanu cheppadam prarambhinchu. Start saying that I am healthy, nenu aarogyanga unnanu cheppadam prarambhinchu. And I started saying that, adi cheppadam prarambhincha. I started confessing that, adi nenu oppukondam prarambhincha. And you know, little by little, mari nemmadi nemmadiga, most of the weakness that I was having in the past, mari gathamulo nakunna balahinatalu annitilo, that left me, nannu vidichi petti vellipoya, that left me, nannu vidichi petti vellipoya. So I am not saying that I am still getting healthier, mari inka nenu aarogyam pondukunnanu cheppalenu kaani, but I tell people, mari nenu prajalu cheptanu, sometime I tell them, vaartho konni saarlu cheptanu, I am better than before, mundutukante munupati kante ippudu baagunnanu, I am better than before, munupati kante ippudu baagunnanu, I am getting more strength, naaku chaala balam vastu undi. Today morning I got up, ఈ ఉదయకాలం నేను లేచాను. ఐ స్లెప్ట్ వెరీ లిటిల్ ఇన్ ద నైట్, రాత్రి కొద్ది సమయం మాత్రమే నిద్రపోయాను. ఐ హాడ్ టు గెట్ అప్ మార్నింగ్ టుడే, ఈ దినం ఉదయం నేను లేవాల్సి వచ్చింది. బై 9:30-10 o'clock, మరి 9:30-10 గంటలకు, ఐ బికేమ్ సో వీక్, చాలా బలహీనమైపోయాను. ఐ జస్ట్ లై డౌన్ ఇన్ మై బెడ్, నా పడక మీద నేను పడుకున్నాను. యు నో ఐ డిడ్ నాట్ వరీ, నేను ఏ మాత్రం చింతించలేదు. ఐ వాస్ స్టిల్, అయినా ఐ క్లోజ్ మై ఐస్, నా కళ్ళు మూసుకొని, ఐ స్టార్టెడ్ టు టాక్ టు గాడ్, దేవునితో మాట్లాడటం ప్రారంభించాను. స్లోలీ, నెమ్మదిగా, ద ప్రెసెన్స్ ఆఫ్ గాడ్ కవర్డ్ మీ, దేవుని సన్నిధి నన్ను కప్పివేసింది. అండ్ హి గేవ్ మీ సమ్ ప్రొఫెటిక్ రివలేషన్ అబౌట్ ద హీలింగ్స్ దట్స్ గోయింగ్ టు టేక్ ప్లేస్ టుడే, ఈ దినము జరగబోయేటువంటి స్వస్థతల గురించి ప్రవచనాత్మకమైనటువంటి మరి ప్రత్యక్షతను దేవుడు నాకు బయలుపరిచాడు. అండ్ ద రైట్ టైం కేమ్, సరైన సమయం వచ్చినప్పుడు, ద హోలీ స్పిరిట్ టోల్డ్ మీ, పరిశుద్ధాత్మ నాతో చెప్పాడు, గెట్ అప్, లే, ఇట్స్ టైం ఫర్ యు టు get ready, mari siddhapadaniki samayam asanamaindi. I got up, nen lechanu, I switched on my DVD, my music player, na yoka music player ni aapi vesanu. I started to sing and worship, mari paadatam aaradhana cheyadam prarambhinchanu. And within 10 minutes afterwards, 10 nimshal tarvata, I got dressed up and came to meeting, mari siddhapadi nenu ee meeting ku vachanu. We are all weaker vessels, manamandram kuda balahinamainatvanti paathralu. Everyone may not have the same problem, prati okkariki oke samasya undakapovachu. The problem, the person next to you may be different than what you have, meekunna samasya kante ni pakkana vyaktiki bhinnamaina samasya undavu.
ఉండవచ్చు ఇట్ నాట్ ది సేమ్ ఆల్వేస్ మరి ఎల్లప్పుడూ ఒకే సమస్య ఉండదు అందరికి బట్ ఐడెంటిఫై యువర్ ప్రాబ్లమ్ అది నీ సమస్య ఏమిటో గుర్తించు ఇస్ ఇట్ ఇన్ యువర్ బాడీ అది నీ శరీరంలో ఉందా ఇస్ ఇట్ ఇన్ యువర్ స్పిరిట్ నీ మనసులో ఉందా ఆర్ ఇట్ ఇస్ ఇన్ యువర్ సోల్ నీ ఆత్మలో ఉన్నదా ఆర్ ఇన్ యువర్ ఎమోషన్స్ నీ యొక్క భావోద్రేకాల్లో ఉన్నదా వేర్ అవర్ యువర్ వీక్నెసెస్ నీ బలహీనత ఎక్కడ ఉన్నప్పటికీ ఐడెంటిఫై యువర్ వీక్నెస్ నీ బలహీనతను గుర్తించు నోట్ ఇట్ డౌన్ దాన్ని రాసుకో అండ్ టేక్ ఎ డిసిషన్ ఒక తీర్మానం చేసుకో టుమారో ఐ యామ్ గోయింగ్ టు గెట్ బెటర్ రేపటి దినం నేను ఇంకా బాగవుతాను టుమారో వెన్ యు గెట్ బెటర్ రేపటి దినం బాగైనప్పుడు టెల్ దట్ టుమారో ఐ యామ్ గోయింగ్ టు గెట్ మోర్ బెటర్ మరి రాబోయేటువంటి రేపటి దినం ఇంకా బాగవుతాను అని చెప్పండి ఇట్ ఇస్ ఎన్ ఎక్సర్సైజ్ ఇది ఒక ఎక్సర్సైజ్ లాంటిది ఇట్ ఇస్ ఎన్ ఎక్సర్సైజ్ ఇది ఒక ఎక్సర్సైజ్ లాంటిది యు హావ్ టు వర్క్ అవుట్ సమ్ టైం టు గెట్ విక్టరీ కొన్నిసార్లు నీవు జయం పొందడానికి నీవు క్రియ చేయాలి బట్ విత్ ద హెల్ప్ ఆఫ్ గాడ్ అయితే దేవుని సహాయంతో చేయాలి బట్ విత్ ద హెల్ప్ ఆఫ్ గాడ్ దేవుని సహాయంతో చేయాలి హూ కెన్ హెల్ప్ యు ఎవరు నీకు సహాయం చేయగలరు ఇట్స్ గాడ్ హూ కెన్ హెల్ప్ యు దేవుడు మాత్రమే నీకు సహాయం చేయగలడు గాడ్ విల్ టాక్ టు యు దేవునితో మాట్లాడతాడు వాక్ ఇన్ దిస్ వే ఈ మార్గంలో నడువు టేక్ దిస్ పాత్ ఈ మార్గం తీసుకో డోంట్ గో లెఫ్ట్ మరి ఎడమ ప్రక్కకు తిరగకు డోంట్ గో రైట్ కుడి ప్రక్కకు తిరగకు దిస్ ఇస్ ద వే దట్ యు హావ్ వాక్డ్ నీవు నడవాల్సిన త్రోవ ఇదే వెన్ గాడ్ స్పీక్స్ టు యు దేవునితో మాట్లాడినప్పుడు యు నో వితౌట్ డౌట్ దట్ గాడ్ ఇస్ స్పీకింగ్ టు యు మరి మీకు సందేహము లేకుండా దేవుడు మాట్లాడుతున్నని తెలుసుకున్నప్పుడు పీపుల్ ఆస్క్ మీ ప్రజలు నన్ను అడుగుతారు సిస్టర్ ఆల్ ద టైమ్ యు సెడ్ గాడ్ స్పీక్స్ టు మీ దేవుడు నాతో మాట్లాడుతున్నని మీరు ఎప్పుడు చెప్తూ ఉంటారు కదా హౌ డు యు నో దట్ ఇట్ ఇస్ గాడ్ స్పీకింగ్ దేవుడు మాట్లాడుతున్నని మీకు ఎలా తెలుసు ఐ సే వెన్ గాడ్ స్పీక్స్ నేను అంటాను దేవుడు మాట్లాడినప్పుడు ఐ విల్ నాట్ హావ్ ఎ 0.001% డౌట్ మరి మరి 0.00 మరి 1% కూడా నాకు ఏమాత్రము సందేహం ఉండదు వెన్ గాడ్ డజంట్ స్పీక్ దేవుడు మాట్లాడనప్పుడు యు నో యు హావ్ డౌట్ మీకు సందేహం వస్తది ఇస్ దిస్ గాడ్ దేవుడేనా మాట్లాడుతుంది ఇస్ దిస్ డెవిల్ అపవాదియా మాట్లాడుతున్నాడు ఇఫ్ యు హావ్ డౌట్ నీకు సందేహం ఉంటే ఇట్ ఇస్ నాట్ ఫ్రమ్ గాడ్ అది దేవుని యొద్ద నుండి కాదు వెన్ యు గెట్ యూస్డ్ టు టాకింగ్ టు గాడ్ దేవునితో మాట్లాడటం నీవు అలవాటైనప్పుడు you know that it is god talking to you devudu nito maatladutunna nee telusukuntavu hallelujah hallelujah so from today ee dinam modulukoni set right your life with god devunto nee jeevithanni sari chesko identify your weakness nee balahinata emito gurtinchu and know your strength also nee balam emito kuda nee telusko if you have more strength neeku inka adhika balam unte give glory to god మరి దేవునికి మహిమ చెల్లించు దేర్ ఆర్ సమ్ పీపుల్ ఇన్ దిస్ వరల్డ్ మరి లోకంలో కొంతమంది ఉన్నారు దే డోంట్ హావ్ ఎనీ సిక్నెస్ వారికి ఎలాంటి రోగము లేదు దే డోంట్ హావ్ ఎనీ వీక్నెస్ వారికి ఎలాంటి బలహీనత లేదు దే డోంట్ హావ్ ఎనీ డిసీజ్ మరి ఎలాంటి రోగము వ్యాధి లేదు యు నో వాట్ దే సే వారు ఏమంటారు తెలుసా ఓ వి ఆర్ పర్ఫెక్ట్ మేము పరిపూర్ణులం అంటారు సో దిస్ పర్సన్ హస్ సిక్నెస్ ఈ వ్యక్తికి రోగం ఉందా Oh, it is not from God. ఇది దేవుని యొద్ద నుండి కాదు. Even I don't say that it is from God. మరి I'm not saying that every sickness is from God. నేను చెప్పట్లేదు ప్రతి రోగము దేవుని యొద్ద నుండి వస్తుందని చెప్పట్లేదు. When God has given you a perfect strength, దేవుడు నీకు పరిపూర్ణమైన బలం ఇచ్చినప్పుడు, don't say that it is because you are good. నీవు మంచి వాడవు కాబట్టి అందుకే నీకు పరిపూర్ణమైన ఆరోగ్యం ఉందని చెప్పుకోవద్దు అట్ ది సేమ్ టైం అదే సమయంలో యు లుక్ అట్ ఎ సిక్ పర్సన్ ఒక రోగి వ్యాధిగ్రస్తుని చూసినప్పుడు యు లుక్ అట్ ఎ పర్సన్ హూ ఇస్ హావింగ్ డిసీజ్ మరి వ్యాధిగ్రస్తుడైనటువంటి వ్యక్తిని చూసినప్పుడు డోంట్ కాల్ హిమ్ ఎ సిన్నర్ మరి ఆయనను పాపి అని సంబోధించవద్దు టుమారో గాడ్ మే హీల్ హిమ్ రేపటి దినం ఆ వ్యక్తిని దేవుడు స్వస్థపరిచి అండ్ యు ఫాల్ ఇన్ బెడ్ నీవు పడక మీద రోగిగా ఉంటే What will you say? అప్పుడు నీవు ఏం చెప్తావు? I have seen such people. నేను అలాంటి వ్యక్తులను చూశాను. I have seen servants of God. నేను దేవుని సేవకులను చూశాను. Top servants of God. ఓ ఉన్నతమైన స్థితిలో ఉన్న దేవుని సేవకులు. Not anywhere else in the world. మరి లోకంలో అలాంటి సేవకులు ఎక్కడ లేరు? In Andhra Pradesh. ఆంధ్రప్రదేశ్ లోనే ఉన్నారు. తెలంగాణ. తెలంగాణలోనే ఉన్నారు. I have seen some preachers saying and preaching. మరి కొంతమంది బోధకులు బోధించడం నేను చూశాను. Oh you are all sinners. మీ వీరు పాపులు. That's why you got this sickness. అందుకే మీకు రోగం వచ్చింది. There are so many reasons for sickness. రోగముల కొరకు వ్యాధుల కొరకు అనేక కారణాలు ఉన్నాయి. I'm not going to explain all that now. అవన్నీ ఇప్పుడు నేను వివరించను. But only one thing. ఒకే ఒక విషయము. What is beyond your knowledge just leave it to God. మరి మీ జ్ఞానానికి అధికమైనటువంటివి మనసుకు మించినటువంటివి దేవునికి వదిలిపెట్టండి. Just glorify God. దేవుని మహిమ పరచండి. You have good health. మీకు మంచి ఆరోగ్యం ఉంటే thank God. దేవునికి వందనాలు చెప్పు. Say God thank you.
ప్రభువానికి కృతజ్ఞతాస్తుతులను చెప్పు. థాంక్యూ ఫర్ గివింగ్ మీ ఎ గుడ్ హెల్త్. నాకు మంచి ఆరోగ్యం ఇచ్చినందుకు వందనాలు. థాంక్యూ ఫర్ యువర్ గ్రేస్. నీ కృప కొరకై వందనములు. థాంక్యూ ఫర్ గివింగ్ మీ ద స్ట్రెంగ్త్. నాకు బలాన్ని అనుగ్రహించినందుకు వందనాలు. అండ్ ఇఫ్ యు హావ్ మోర్ లవ్, you have more love on God. ప్రభువా నీకు అధికమైన ప్రేమ ఉంది తండ్రి. Pray for the person who is sick. మరి రోగిగా ఉన్న వ్యక్తి కొరకు ప్రార్థన చేయి. And God will put a shield around you. దేవుడు నీ చుట్టూ కేడముగా ఉంచుతాడు. So let us be careful because we don't know what is tomorrow. రేపటి దినం మనకి ఏంటో తెలియదు గనుక మనం జాగృత వహిస్తాం. If you are very rich, నీవు చాలా ధనవంతుడు ఐశ్వర్యవంతుడు అయితే గ్లోరిఫై గాడ్, దేవుని మహిమ పరచు. ఇఫ్ యు ఆర్ వెరీ బ్యూటిఫుల్, నీవు చాలా అందంగా ఉంటే థాంక్ గాడ్, దేవునికి వందనాలు చెప్పు. బికాజ్ ఆఫ్ దట్ డోంట్ ఇన్సల్ట్ అదర్స్, దానిని బట్టి వేరే వారిని అవమానపరచవద్దు. గాడ్ ఇస్ వాచింగ్, దేవుడు గమనిస్తూ ఉన్నాడు. గాడ్ ఇస్ వాచింగ్, దేవుడు చూస్తూ ఉన్నాడు. లెట్ us బి ఫుల్ విత్ ద లవ్ ఆఫ్ గాడ్, దేవుని ప్రేమతో మనం నింపబడదాం. లెట్ us బి ఫుల్ విత్ ద ప్రెసెన్స్ ఆఫ్ గాడ్, దేవుని సన్నిధితో మనం పరిపూర్ణంగా నింపబడదాం. లెట్ us బి ఫుల్ విత్ ద అనాయింటింగ్ ఆఫ్ గాడ్, దేవుని అభిషేకముతో మనం నింపబడదాం. All our weakness we bring into the feet of God. మన బలహీనతల్ని కూడా దేవుని పాదముల దగ్గర తీసుకొద్దాం. Let us ask the help of God. దేవుని సహాయం కొరకు వేడుకుందాం. God is able to help anyone. దేవుడు ఏ ఒక్కరికి ప్రతి ఒక్కరికి సహాయం చేయడానికి ఆయన సమర్థుడు. God is able to help you today. ఈ దినం ఆయన నీకు సహాయం చేయడానికి సమర్థుడు. How many of you are ready? ఎంత మంది సిద్ధంగా ఉన్నారు? How many of you are ready? ఎంత మంది సిద్ధంగా ఉన్నారు? To be healed. స్వస్థత పొందుకోవడానికి. To be delivered. విడుదల పొందడానికి. To be strengthened, బలపరచబడటానికి. To be blessed, దీవించబడటానికి. And when you go back, మరి తిరిగి వెళ్ళినప్పుడు, don't go back the way you came to this meeting. ఈ కూడికకు వచ్చిన విధానంలోనే మీరు తిరిగి ఖాళీగా వెళ్ళవద్దు. Get strengthened in the Lord, ప్రభునందు బలపడి మీరు వెళ్ళండి. Ask God to take away the darkness in your life, మీ జీవితంలో దాగి ఉన్న చీకటిని తొలగించమని ప్రభును వేడుకో. Lord, take away the weakness that is in my life, నా జీవితంలో ఉన్న బలహీనతను తీసివేయ ప్రభు అని ప్రభును అడుగు. Strengthen me, ప్రభునందు బలపరచు. Strengthen my body, నా శరీరాన్ని బలపరచు. Strengthen my soul, నా ఆత్మను బలపరచు. Strengthen my spirit, నా మనస్సును బలపరచు. Help me to control my emotions, నా భావోద్రేకాలను స్వాధీనపరచుకోవడానికి శక్తినివ్వు. And God will do that, దేవుడు ఆ రీతిగా చేస్తాడు. And he's going to do it right now, ఇప్పుడు ఆయన చేయబోతున్నాడు. ఈ సమయంలో మీకు ఎక్కడెక్కడ నొప్పి ఉందో, ఇంకా నేను విడుదల పొందలేదు, నాకు స్వస్థత కాలేదు అని చెప్తున్నారా, శరీర బాధలను స్వస్థపరచడం యేసు పొందిన దెబ్బల చేత ఆయన గాయమును బట్టి మనకు స్వస్థత మరియు విడుదల రెండు కూడా. బై హిస్ స్ట్రైబ్స్ వి ఆర్ హీల్డ్ అండ్ బై హిస్ ఊన్స్, బై ద ఊన్స్ ఆఫ్ జీసస్ అండ్ బై ద స్ట్రైబ్స్ ఆఫ్ జీసస్ వి ఆర్ హీల్డ్. ద బ్లడ్ ఆఫ్ జీసస్ క్లెన్సెస్ అస్ ఫ్రమ్ ఆల్ సిన్, ప్రతి పాపము నుండి, ప్రతి అతిక్రమము నుండి, ప్రతి విధమైన పాపము, అన్ని పాపములను రాయబడి ఉంది. ప్రభువా, నా బలహీనములో, ఇన్ మై వీక్నెస్ లార్డ్, ఐ హావ్ ట్రాన్స్గ్రెస్డ్ అగెయిన్స్ట్ యు, ఐ స్పోకెన్ అగెయిన్స్ట్ యు, నీకు విరోధముగా నేను ఇవన్నీ చేశాను. నా బలహీనతను తొలగించి, నన్ను బలపరిచి, నన్ను లోబరుస్తున్న ప్రతి వాటి నుండి నేను విడుదల పొందడానికి నాకు కావలసిన బలమును నాకు దయచేయండి. మేక్ మీ స్ట్రాంగ్ ఇన్ యూ లార్డ్, మేక్ మీ స్ట్రాంగ్ ఇన్ యూ, నీలో నన్ను బలపరచండి. నీ జ్ఞానము, నీ తెలివి, నీ బుద్ధి నాకు కావాలి. యువర్ విజ్డమ్, యువర్ నాలెడ్జ్ మాస్టర్, అండ్ ఎ సౌండ్ మైండ్ ఇస్ వాట్ వీ నీడ్ టుడే లార్డ్. Give us such a knowledge, Lord Jesus, to overcome this world. Thank you, Lord. Thank you, Master. We need it, Lord. Ma kaval prabhuva, ma kavali ee lokamlo unna balavani kantenu mem balavantuluga mem maarale ani cheppi adigandi. Meer chestunna prarthana devudu vintunnadu. Nen chestunna prarthana maatram kaadu. మీరేమేమి అడుగుతున్నారో ఇక్కడ దేవుని సన్నిధిలో నేను పొందుకుంటానని నమ్మండి, నమ్మి అడగండి, నమ్మి విజ్ఞాపన చేయండి. ఇది మీ సమయము. నోరు తెరిచి అడగండి. మీ ఇరుగు పొరుగు వారిని చూడవలసిన అవసరం లేదు. తండ్రి, నా ఇంట్లో ఉన్న భర్త, నా ఇంట్లో ఉన్న నా భార్య, నా ఇంట్లో ఉన్న బిడ్డలు, నా బంధువులు, నా ఆర్థిక సమస్యలు, నా వ్యాపారము, నా నింద, నా అవమానం, ఇవన్నింటినీ తొలగించమని అడగండి.
అది ఎలా జరుగునో మీకు అవసరం లేదు, కానీ దేవుడే చేస్తాడని నమ్మండి. గాడ్ క్యాన్ డూ ఇట్ అండ్ గాడ్ విల్ డూ ఇట్ ఇఫ్ యూ క్యాన్ బిలీవ్. ప్రతి ఒక్క శరీరమును ప్రాణమును తండ్రి వారి యొక్క హృదయమును వారి యొక్క తలంపులను సమస్తమును ముట్టి స్వస్థపరచమని ప్రార్థిస్తున్నాను. హీల్ యువర్ పీపుల్ రైట్ నౌ లార్డ్, హీల్ యువర్ పీపుల్ మాస్టర్. ముట్టండి, స్వస్థపరచండి. ఇప్పుడే ప్రభు వారు నడిచి వస్తున్నప్పుడే, వారి ముందుకు వస్తున్నప్పుడే ప్రభు ఇంకా అద్భుత కార్యములను చేయమని, వారి ఇంట్లో అడుగు పెడుతున్నప్పుడు అద్భుత కార్యములను చేయమని, వారి ఇంటికి తిరిగి వెలుచినప్పుడు ఆశ్చర్య సంగతులను కార్యములను చూడడానికి ప్రభు మీరు వారికి సహాయము చేయమని ప్రార్థిస్తున్నాం తండ్రి. థ్యాంక్ యూ ఫాదర్, నీకే స్తోత్రం ప్రభువా. నీ బిడ్డలను తాకుతున్నందుకు నీకే స్తోత్రం చెల్లిస్తూ ఉన్నాము. నీకే స్తుతులు, ఘనత, మహిమను మేము చెల్లిస్తున్నాం. వి గివ్ యూ ఆల్ ద గ్లోరీ అండ్ హానర్ లార్డ్ జీసస్. వి ప్రే ఇన్ ద నేమ్ ఆఫ్ అవర్ లార్డ్ అండ్ సేవియర్ జీసస్ క్రైస్ట్, ఆమెన్. ఎవరో ఒకరు మీ ఛాతీలో అప్పుడప్పుడు ఒక ఒక రకమైన నొప్పి వస్తుంది, పొడుస్తున్న నొప్పి వంటి నొప్పి. మీకు నాకు హార్ట్లో ఏదైనా ప్రాబ్లం వచ్చిందేమో అని భయంతో ఈరోజు వచ్చారు, కానీ అది మీ హార్ట్లో మీకేం సమస్య లేదు. ఇందాక కూడా మీకు ఆ నొప్పి వచ్చింది, కానీ ఈ సమయంలో దేవుని బలమైన హస్తం మిమ్మల్ని తాకుచున్నది. కానీ అది హార్ట్లో కాదు, మీకున్న అసిడిటీ ప్రాబ్లంను బట్టి, మీ శరీరంలో ఉన్న గ్యాస్ ప్రాబ్లంను బట్టి మీకు ఆ నొప్పి వస్తుందని ప్రభు బయలుపరుస్తూ ఉన్నాడు. మూడు నెలల బట్టి ఇక కడుపుల నుండి నొప్పులు వేసుకుంటే ఛాతీల నుండి నొప్పులు వేస్తుంది మేడం. చాలా హాస్పిటల్ తిరుగుతూ ఉన్నాను. అయితే ఈరోజు నేను ఎట్లయినా మేడం దగ్గరకు వచ్చి ప్రార్థన చేయించుకొని నా కోసం మేడం మాట్లాడాలని నేను ఇంటి కడ ప్రేయర్ చేసుకొని వచ్చినాను. ఇట్లా నాకు గుండె నొప్పికి ఇట్లా వస్తుంది ఏమని మొన్న స్కానింగ్ కూడా అది ఈసీజీ కూడా తీయించుకున్న నార్మల్ వచ్చింది. అయినా కూడా నాకు ఏదో ఒక భయం వస్తుంది. ఇక్కడ ఈరోజు మీరు అది ఛాతీ నొప్పి కాదు యాసిడిటీ అని చెప్పాను. అదే రీతిగా నేను మెడిసిన్ కూడా వాడుతున్న గ్యాస్ ప్రాబ్లం ఉంది అనే విషయంలో మీరు బయలుపరిచినందుకు నాకు ఎంతగానో. చూడండి, ఈ సహోదరియే ఛాతీ నొప్పి అని మరలా మరలా నాతో దేవుడు పడుతుంది. దేవుడు మాట్లాడినప్పుడు నేను చెప్పాలన్నా వద్ద, ఈ నెలలుగా వచ్చే నెలలో చెప్దామా అనుకున్నా, కానీ నాకు ఎందుకు పోపు అని నన్ను ఊకే పరిశుద్ధాత్మ దేవుడు నన్ను ఇక్కడ లాగి. మీరు చాలా భయపడ్డారు, అది నా గుండెలో ఏదైనా ప్రాబ్లం ఉందేమో అని. డాక్టర్స్ కూడా లేదని చెప్పారా గుండెలో? నార్మల్ ఉన్నదని సీజన్లో చెప్పిండ్రు. ఇక్కడ నరసింహారెడ్డి దగ్గర గ్యాస్ ప్రాబ్లం గురించి మెడిసిన్ వాడుతున్నాను. చూడండి ఎంత స్పష్టంగా దేవుడు తనతో మాట్లాడాలని ప్రార్థన చేసుకుని వచ్చారు. ఇంకా డాక్టర్స్ చెప్పడం వేరే, ఇంకా ఛాతీ నొప్పి లేదు, ఇంకా గ్యాస్ట్రిక్ ప్రాబ్లం అని చెప్పి ఇప్పుడు ఆ గ్యాస్ కూడా వారు ఏం చేస్తున్నారు, మందులు వాడుతున్నారు. దేవుడు మంచి దేవుడు కదా. ఇంకా మీరు భయపడవలసిన అవసరం లేదు, భయపడకండి. భయం ఇంకా రోగాలను తీసుకొస్తుంది, భయం ఇంకొక రోగం అది. ఓకే, లార్డ్ ప్రాబ్లం, లార్డ్ హీల్ అవర్ స్టమక్ లార్డ్. ఐ రెబ్యూక్ దట్ అసిడిటీ అండ్ గ్యాస్ట్రిక్ ఇన్ ద నేమ్ ఆఫ్ జీసస్. టచ్ మాస్టర్ జీసస్ నేమ్, ఇన్ జీసస్ నేమ్. మా సంతోషంతో వెళ్ళండి. మీకున్న ఈ భయం కూడా ఈరోజు నుండి పోతుంది. ఎప్పుడు నవ్వుతూ సంతోషంగా ఉండండి, సరేనా? Somebody came with a problem in your head. ఎవరో తలలో సమస్యతో వచ్చారు. On the upper part of your head. నీ తల పై భాగములో. You have such a heaviness. చాలా భారం ఉన్నది. God wants to heal you today. ఈ దినం దేవుడు నిన్ను స్వస్థపరచాలనుకుంటున్నాడు. ఏం ప్రాబ్లం? హెడ్ ప్రాబ్లం ఉంది. తల పై భాగమా? టోటల్ బా. దేవుడు అని స్పష్టంగా బయలుపరిచారు. చూడండి ఇక్కడ ఒక లొట్టులాగా ఉంది. ఐ డోంట్ నో వాట్ ప్రాబ్లం, ఏం ప్రాబ్లమో తెలియదు, కానీ ఫస్ట్ దేవుడు అదే బయలుపరిచారు. తల పై భాగంలో ఏదో సమస్య ఉంది. ఏం సమస్య అని తెలియదా మీకు? అది మైండ్ ప్రాబ్లమ్, హెడ్లో, తలలో. ఇలాగే ఉంటుందా ఎప్పుడు? కన్ముసుకో. లార్డ్ ఇన్ ద నేమ్ ఆఫ్ జీసస్ ఐ ప్రే, లార్డ్ టచ్ హిమ్ మాస్టర్ ఇన్ జీసస్ నేమ్. సరే సరే ఉంటాను.
దగ్గర నీ స్పెక్టికల్స్ తీసి కళ్ళు మూసుకో. ఐ రెబ్యూక్ ద వర్క్స్ ఆఫ్ ది ఎనిమీ. ప్రతి అపవాది క్రియలను లయపరుస్తున్నాను ఇన్ జీసస్ నేమ్. ఆమెన్. హల్లెలూయా. దేవుని మహిమపరుద్దాం. హల్లెలూయా. హల్లెలూయా. ఈరోజు దేవుడు నాకు చేసిన కార్యం అమ్మగారికి అయ్యగారికి వందనాలు. పోయిన నెలలో అమ్మగారు మైబాధకు వచ్చింది. ఆ రోజు తొంటి నొప్పి ఎడమ వైపు నొప్పి ఉంది అని చెప్పినప్పుడు, ఆ రోజు ప్రార్థించినప్పుడు అదే తగ్గింది. ఈరోజు 5 రోజుల నుంచి హాస్పిటల్కి వచ్చిన నేను, నబిడ కాడ ఉన్నా. ఈరోజు నేను ఇక్కడికి వెళ్ళాలి, సూడి దేవుని సన్నిధికి పోవాలని వచ్చిన. నాకు షుగరు 500 ఉందన్నాడు. 500 ఉన్నదానంటే దేవుని సన్నిధిలో ప్రార్థించుకున్నా. ఈ 5 రోజుల నుంచి పోయి మళ్ళీ దేవుని సన్నిధి పోవాలని ఇక్కడికి వచ్చిన. అమ్మగారు ఎడమవైపు ఈ చెవు పక్క ఇదంతా గుంజుతుంటే ప్రార్థిస్తాను అన్నప్పుడు మళ్ళీ ఇది చేయబెట్టి ప్రార్థించినప్పుడు ఇది తగ్గినట్టుగా అనిపించింది. దేవుడు నన్ను శక్తిపరిచి ప్రార్థించితే అమ్మ పరిశుద్ధాత్మ వచ్చిందన్నప్పుడు సైతాను నాలో నుంచి పారిపోయినట్టుగా కనబడి దేవుని నామానికి వందనాలు. నాకు దేవుడు శక్తిపరిచింది. తల భాగంలోన ఇప్పుడు నొప్పి లేదా? చెవి నొప్పి కూడా. దేవునికి స్తోత్రం. థ్యాంక్ యూ లార్డ్ ఫర్ టచింగ్ హర్ మాస్టర్ జీసస్ నేమ్. 2వ శనివారం ప్రార్థనకి వెళ్ళాలి అని ఫ్యామిలీని మొత్తాన్ని సమాయత్తం చేశాను. అయితే ఆ రోజు ఇక్కడికి ప్రార్థనకు వచ్చాం. వచ్చిన తర్వాత నాకు వినిపించకపోయాను. అమ్మగారు చేసినటువంటి ప్రవచనం నేను వెళ్ళకపోయాను. తర్వాత మా అమ్మాయి వచ్చి నీకోసం ప్రవచనం చేశారు, నీకు వినిపించిందా అని అడిగారు. వినిపించలేదన్న. ఏంటంటే ప్రవచనం, నేను 10-11 సంవత్సరాల నుంచి భుజం నొప్పి మెడ నొప్పితో చాలా బాధపడుతున్నాను. చివరికి మేము కారులో వచ్చినప్పటికీ కూడా అయ్యో మెడకి ఏదైనా బెల్ట్ పెట్టుకుంటే బాగుండేదేమో అన్న బాధతో వచ్చాను. అమ్మగారు ప్రవచనం చేసిన తర్వాత నా భుజం నొప్పి మెడ నొప్పి పోయింది. అప్పటి నుంచి ఇప్పటి వరకు నాకు నొప్పి అనేది లేదు. అయితే నేను ఆ తర్వాత అమ్మగారితో చెప్తే నెక్స్ట్ మంత్ వచ్చి ఇక్కడ సాక్ష్యం చెప్పమన్నారు. సరే జనవరి నెలలో నాకు సాక్ష్యం చెప్పడానికి సమయం దొరకలేదు. అందుకని నేను దేవుని క్షమాపణ అడుగుతున్నాను అన్నమాట. పర్వాలేదు. దేవునికి స్తోత్రం. హల్లెలూయా. చూడండి ఎంత మంచి దేవుడు కదా. డిసెంబర్ నెలలో వచ్చినప్పుడు మీరు జనవరి రాలేదా? జనవరి 2nd Saturday ఉన్నాను. సరే కానీ వారు చూడండి, వారికి సరిగా వినపడలేదు కూడా. అయినా దేవుడు చేసే కార్యము ఎవరు ఆపేర్లేరు. వారికి మెడలో ఉన్న నొప్పి, వీపులో ఉన్న నొప్పి అంతా కూడా స్వస్థత అయింది. ఆ రోజు నుండి ఈ రోజు వరకు కూడా మరలా నొప్పి రాలేదంట. మన దేవుడు మంచి దేవుడు కదా. ఆమేన్. లార్డ్ ఐ ప్రే టచ్ హిస్ ఇయర్స్ మాస్టర్. వారి చెవిని కూడా ముట్టుమని నేను ప్రార్థిస్తున్నాను తండ్రి. లెట్ ది ఇయర్స్ ఆల్సో ఫంక్షన్ ఇన్ జీసస్ నేమ్. ఏ జీసస్ నేమ్. ఆమేన్. నేను 2000 నుండి ఇక్కడికి వస్తున్నాను. నేను అప్పుడు 2000 ఇక్కడ ఆరాధన జరిగినప్పుడు చాలా ఇబ్బంది, బాధ, దుఃఖం, వేదనలో నేను వచ్చినాను. అప్పుడు నాకు ఏం లేకుండా ఒక చిన్న గృహంలో ఉంటే మేము. ఇప్పుడు దేవుడు స్థలం కొనుక్కొని ఇల్లు కట్టుకోవడానికి ఆశీర్వదించండు, నన్ను ఓదార్చండి. ఇక్కడికి వచ్చిన అప్పుడు ఆత్మచేత అభిషేకించండు, నన్ను ఆదరించండి దేవుడు. నేను ఎంత కృతజ్ఞత అమ్మగారికి అయ్యగారికి వందనాలు చెల్లించుకుంటున్నాను. నేను చిన్న కానుక ఇవ్వాలని వచ్చినాము. బాగా దేవుడు వారిని ఆశీర్వదించారు. చాలా రోజు నుండి చెప్పాలనుకున్నారు, భయపడి చెప్పలేదు అంటున్నారు. అదే రీతిగా దేవుని యొక్క కానుక కూడా వారు ఇవ్వాలని ఆశపడుతున్నారు. మర్సీ ప్రభాకర్. థ్యాంక్ యూ ఫాదర్. లార్డ్ ఐ ప్రే బ్లెస్ దిస్ ఆఫరింగ్ మాస్టర్. ఈ కానుకను దీవించి ప్రభువ, వారి ప్రభువ నీ నామ మహిమార్థమై చెల్లించిన కానుకకు ప్రతిగా ప్రభువ వారికి దయచేయమని ఆశీర్వదించమని ప్రార్థిస్తున్నాం తండ్రి. అదే రీతిగా వారితో ఉండి వారి కుటుంబం చుట్టూ కంచు వేసి, లార్డ్ ఐ ప్రే ఫాదర్ లెట్ ద ప్రెజెన్స్ ఆఫ్ గాడ్ టచ్ యువర్ లైఫ్ ఫాదర్ ద నేమ్ ఆఫ్ జీసస్ క్రైస్ట్. ఆమెన్. ఆమెన్. గాడ్ బ్లెస్ యూ సిస్టర్. ఛాతీలో నొప్పి వచ్చింది అన్నట్టు నాకు. అయితే ఈరోజు వచ్చేటప్పుడు నేను అస్సలు చోలిపోయే వచ్చినాను. ఛాతీలో నొప్పి వచ్చింది ఎవరికి ఆటేటాక్ అని అనుకుంటాను, కానీ కాదు. అది దేవుడు స్వస్థతనిచ్చిండు అని అమ్మగారు చెప్పినప్పుడు నాకు బలం వచ్చింది. ఇప్పుడు నొప్పి లేదా? లేదు. వచ్చినప్పుడు నొప్పితో వచ్చారా? ఇప్పుడు బలంగా ఉన్నా. ఇక్కడ కూర్చున్నప్పుడు కూడా నొప్పి ఉండేనా? నొప్పి ఉండే అమ్మ. ఇప్పుడు లేనే లేదు. అసలు నా స్వస్థత జరిగింది. ఇట్లా తాకినట్టు అనిపించింది. అమ్మగారు చెయ్యి నా మీద పడ్డట్టు అనిపించింది.
దేవునికి స్తోత్రం. నా చేయి కాదు, యేసయ్య చేయి మీ మీద పడ్డది. వారి ఛాతి నొప్పితో వచ్చారు, దేవుడు వారిని ముట్టి స్వస్థపరిచారు. లార్డ్ థ్యాంక్ యూ ఫర్ టచింగ్ అవర్ ఫాదర్. వారిని ముట్టినందుకు స్తోత్రం ప్రభువా, ఇన్ జీసస్ నేమ్. 3 ఇయర్స్ ముందు వచ్చేసాము. అప్పుడు కొద్దిగా ప్రాబ్లం తోటి, చాలా సమస్యలతో ఇక్కడ వచ్చాము. అన్నీ పూర్తి అయిపోయినాయి, మంచి ఇల్లు కూడా కట్టుకున్నాము. అందుకే మేము సాక్ష్యం చెప్తాను. 3 ఇయర్స్ ముందు వచ్చారు, చాలా సమస్యతో ప్రాబ్లమ్స్తో వచ్చారంట. కానీ ఈ 3 ఇయర్స్ తర్వాత ఎవరు వచ్చారు, దేవుడు వారిని ఆశీర్వదించారని ఈరోజు సాక్ష్యం చెప్పడానికి వచ్చారు. దేవునికి మహిమ. బాబుకు 2 ఇయర్స్ 1.5 ఇయర్ అవుతుంది, మాటలు రావడం లేదు. అది ఇంకా రావడం లేదు. లార్డ్ ఐ ప్రే ఫాదర్, లార్డ్ టచ్ హిస్ టంగ్ మాస్టర్. నాలుకను ముట్టమని ప్రార్థిస్తున్నాను తండ్రి. హీల్ హిమ్ లార్డ్, ఇన్ జీసస్ నేమ్. ఏం జరిగింది? మా చేతి పట్టేశారండి. అది ప్రేయర్ చేసిన తర్వాత రిలీఫ్ అయిపోయింది. ఇప్పుడు రిలీఫ్ అయిందా? ఏం జరిగింది? నీకు ఎలా తెలుసు రిలీఫ్ అయిందని? పెయిన్ వస్తుంది. ఎక్కడ పెయిన్ వస్తుంది? తలలో. తలలో? నీకు కూడా తలలో ఇప్పుడు ఉందా పెయిన్? బాగుంది. అంటే నీలో నుండి దురాత్మ పోయిందని నీకు తప్పకుండా తెలుసా? ఫ్రీ అయిపోయింది. ఫ్రీ. కళ్ళు మూసుకో, చూద్దాం. చెయ్యి విడిచిపెట్టు. లార్డ్, ఇన్ ద నేమ్ ఆఫ్ జీసస్ క్రైస్ట్, ఫాదర్ గాడ్, ఐ ప్రే అనాయింట్ విత్ యువర్ హోలీ స్పిరిట్ లార్డ్. టచ్ మాస్టర్, ఇన్ జీసస్ నేమ్. జీసస్ నేమ్. హల్లెలూయా. నిజంగా రిలీఫ్ అయింది. చాలా బాధతో ఎన్ని రోజుల నుండి ఈ చేతబడి నుండి బాధపడ్డారు? చిన్నప్పటి నుంచి. చిన్నప్పటి నుంచి అంటే ఇప్పుడు మీకు దేవుని అభిషేకం మీ మీద వచ్చిందా? ఇక్కడికి నేను 3 మంత్స్ నుంచి వస్తున్నాను. 3 మంత్స్ నుండి వస్తున్నావు? అయ్యగారు ప్రేయర్ చేస్తుంటే డైలీ నేను వాక్యం చదవడం, ప్రేయర్ చేయడం చేశాను. అది గ్రాడ్యువల్గా రిలీఫ్ అయిపోయింది. గ్రాడ్యువల్గా రిలీఫ్ అయింది. ఈరోజు ఇంకా పూర్తిగా రిలీఫ్ అయ్యారు, అభిషేకం కూడా నింపబడ్డారు. అమ్మాయి, థ్యాంక్ యూ ఫాదర్ ఫర్ ఆల్ యువర్ గుడ్ థింగ్స్ ఇన్ హిస్ లైఫ్. లార్డ్, ఐ ప్రే లార్డ్, నీ సన్నిధి, నీ ముఖ కాంతి, వెలుగు ఆయనలో ప్రభువ ఎప్పుడు కూడా ఉంచమని ప్రార్థిస్తున్నాను తండ్రి, జీసస్ నేమ్. ఆమేన్. ఛాతిలో బాగా నొత్తుందండి. ఛాతిలో బాగా నొచ్చి ఈ పంత నొచ్చుడు. ఈ ఛాతిలో మన సూదులతో కూర్చున్నట్టే బాగా నొప్పి. అసలు రాత్రి అన్న దేవుడా, నాతో నువ్వు మాట్లాడాలి తండ్రి, నాకున్న బాధ ఏందో నువ్వు చెప్పాలి తండ్రి అని నేను ఏడుచుకుంటూ వచ్చానండి. గార్ల నుంచి గార్ల అండి, మాదంత బాధతో నేను. అసలు ఇప్పుడు ఎలా ఉంది మీకు? మంచిగానే ఉంది. భయం భయం ఇంకా ఉంది. హల్లెలూయా. చూడండి, ఒక్క కొన్నిసార్లు ఒక్క ప్రవచనం చెప్పడం చాలామంది అదే సమస్యతో ఉంటారు. ఆమె కూడా భయంతో వచ్చారు. అమ్మ, నేను ఇంకోసం ఇప్పుడు ప్రార్థన చేస్తాను. దేవుని మీద విశ్వాసం ఉంచు. లార్డ్, ఇన్ ద నేమ్ ఆఫ్ జీసస్, ఐ రెబ్యూక్ ద చెస్ట్ ప్రాబ్లం. లీవ్, విడిచిపెట్టు, ఇన్ జీసస్ నేమ్. ఆమేన్. హల్లెలూయా. ఇప్పుడు మీ మనసుకి ఎలా ఉందని చెప్పండి. మంచిగా ఉందండి. ఇప్పుడు మంచిగా ఉంది. ఒకసారి ఊపిరి తీయండి గట్టిగా. ఎంతసేపు బాగా నొచ్చిందండి. అసలు నేను చచ్చిపోతానేమన్న భయంతో ఉండండి. అసలు నేను ఇప్పుడు మంచిగానే ఉంది. భయం కూడా పోయిందంట. థ్యాంక్ గాడ్. థ్యాంక్ యూ లార్డ్ జీసస్. నాకు ఈ గత 21వ తారీఖు నుంచే ఇదంతా భాగమంతా ఒక రకమైన ఇక్కడ అంతా ఎక్కువ ఏదో ఒక రకమైన చిమ్మటిలాగా పొడిచినట్లుగా, సూదులా కూర్చున్నట్లుగా అది అనిపిస్తూ ఉంది. అయితే నేను 21వ తారీఖు రోజు 2D కోడ్ టెస్ట్ కూడా చేయించాను. ఈ హార్ట్ ప్రాబ్లం ఏమైనా ఉన్నానని అనుకున్నాను. ఆ రోజు నుంచి కూడా నేను ప్రార్థన చేశాను. 91 కీర్తన 16 వచనం కూడా దీర్ఘాయి ఇస్తా అన్నాడు దేవుడు. అయినా కూడా ఒక ఏదో చింత, ఏదో ఒక బాధ. ఇక్కడ కూడా యాక్చువల్గా ఎవ్రీ సెకండ్ సాటర్డే నేను 2004 నుంచి వస్తున్నాను. ఈరోజు కూడా ఒక తెలియని బాధతో వచ్చాను. సాక్షించి కూడా చెప్పాలా వద్దా అని ఒక సందిగ్ధంలో ఉన్నాను. ఆయన ప్రభు అన్నాడు, నువ్వు చెప్పు అని అన్నాడు. దేనికి స్తోత్రములు. ఈ యొక్క భాగం అంతా కూడా ఆ రోజు టెస్ట్ చేసినప్పుడు కూడా నార్మల్ వచ్చింది. ఇప్పుడు అమ్మగారు కూడా సేమ్ ప్రార్థన చేస్తున్నప్పుడు ఇక్కడ అంతా పెయిన్ అంతా మొత్తం తగ్గిపోయింది. దేనికి స్తోత్రములు. హల్లెలూయా. వారి స్వస్థతను కూడా పొందారు. దేవునికి స్తోత్రం. హల్లెలూయా. లార్డ్, ఐ ప్రే ఫాదర్, మీ చేయి కింద విడిచిపెట్టండి, పక్కకు విడిచిపెట్టండి. లార్డ్, ఇన్ ద నేమ్ ఆఫ్ జీసస్ క్రైస్ట్, టచ్ ఇన్ జీసస్ నేమ్.